ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวารและมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิท ทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082-457-1145 082-457-1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่นเสมอมั่นคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แม่ตู้มาคือเก่าครับ ได้เสื้อกันฝน ได้เสื้อกันหนาวครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ ป้องกัน PM 2.5 อย่าชะล่าใจ ป้องกันโรคภัยไข้เจ็บต่างๆ โดยเฉพาะไข้หวัดใหญ่ โควิดพร้อมอีกต่างหาก ไข้หวัดใหญ่กำลังอาละวาด โควิดกำลังอาละวาดครับ เดินทางไปไสมาไส สวมหน้ากากอนามัย ใส่แมส อย่ามองข้ามความปลอดภัยครับ มีเงินแสนเงินล้านบ่มีความหมาย ถ้าร่างกายบ่แข็งแรงครับ หลังจากนั้นหอบเอาข่าว ข่าวอุทาหรณ์สอนใจ ข่าวบุญข่าวการข่าวงานต่างๆ ได้ขาตุกเถกย่างโปกเปกโปกเปก ลมขี้ตมมาพร้อมแบบทุลักทุเลครับ เมื่อยแอกแลกพี่น้องเอ้ย แต่ว่าก็ได้ดื่มคลอโรฟิลชนิดน้ำหอมคือจั่งใบเตยจักจอกหนึ่งก่อนจะเดินทาง ยังสบายๆ ครับ ท่ามกลางอุณหภูมิเช้าวันนี้ทางศรีเชียงใหม่บ้านเฮา 24 องศาครับ 24 องศาเซลเซียส ยามมื้อเช้าโอกาสฝนตกประมาณ 20 เปอร์เซ็นต์ครับ 20 เปอร์เซ็นต์ 25 เปอร์เซ็นต์ ถนนสายนี้เบิดมื้อบ่เกิน 20 เปอร์เซ็นต์ แต่ว่าช่วงประมาณทุ่มหนึ่ง โอกาสฝนตกบ้านเฮาศรีเชียงใหม่ 40 เปอร์เซ็นต์ครับ หม่องใดฝนตกแฮง หม่องใดฝนตกค่อย หม่องใดฝนบ่ตก พี่น้องรายงานกันเข้ามาเป็นกรมอุตุนิยมน้อยจักหน่อย พี่น้องเวียงจันทน์ศรีเชียงใหม่เหลียวเห็นกัน อำเภอเดียวในโลกครับ อำเภอศรีเชียงใหม่ ตรงข้ามนครหลวงเวียงจันทน์ นี่ ถ้ามาอยู่ศรีเชียงใหม่ มากินข้าวแลงศรีเชียงใหม่ จะเห็นนครหลวงเวียงจันทน์สวยงามอลังการครับ เออ บรรยากาศเพิ่นว่าประมาณนั้น นี่คือความภูมิใจ อำเภอเดียวในโลกใบนี้ พี่น้องคนศรีเชียงใหม่ต้องบอกต่อๆ กันไป อำเภอบ้านข่อย อำเภอศรีเชียงใหม่ เป็นอำเภอเดียวในโลกเด้อ ตรงข้ามนครหลวงของต่างประเทศ คือนครหลวงเวียงจันทน์ครับ และก็มีแหล่งท่องเที่ยวหม่องใหม่ สวยงามอลังการส่ำใด แหล่งมหัศจรรย์ดอนป่าเปื่อย นี่คือความภูมิใจของพี่น้องศรีเชียงใหม่ มื้อนี้ในพื้นที่โรงแรมทางโขงอ้ายครับ อบรมมื้อที่ 2 ครับ อบรมมื้อที่ 2 แหล่งท่องเที่ยวชุมชนที่กำลังโด่งดัง นั่นคือแดนมหัศจรรย์ดอนป่าเปื่อย มื้อที่ 2 จากสำนักงานการท่องเที่ยวจังหวัดหนองคายครับ เมื่อวานนายก อบต. บ้านหม้อ นายกนี่ไปเปิดงานครับ เป็นประธานกล่าวเปิดเมื่อวาน 50 กว่าคน มื้อนี้มื้อที่ 2 ครับ นี่คือแจ้งให้ทราบนำกัน เอาละครับ เป็นจั่งใดก็อย่ากระตาม ลูกเขยหล้าฟ้าวมานั่งเว้านั่งจากับพี่กับน้องคือเก่า ท่ามกลางอุณหภูมิ 24 องศาเซลเซียส เวียงจันทน์ก็ 24 องศา บ้านใกล้กันเหลียวเห็นกัน ไปพุ้นกินปลา มาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโน ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ บ่ต้องคิดยาก ศูนย์ใหญ่อยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง นอกจากนั้นเวชภัณฑ์ยากาโน ป๊อก ซอฟตี้ จำกัด บ่ว่ากาโน บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊ก ดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทางเวียงจันทน์มีขาย สรรพคุณพี่น้องฮู้จักดีปานหยัง คันว่า 3 ก๊ก ดาบ 500 คันว่าสบู่ซอฟตี้ คันว่ายาถ่ายพยาธิไวโซนิก สำหรับคนมักกินดิบ สุกๆ ดิบๆ กินก้อยกินลาบ ซุมแซวกันยามกินแซ่บปานหยัง ยามเป็นพยาธิมันบ่แซ่บนี่พี่น้อง ฮ้องโกกากโกกาก คนกินซ่อยอยู่ในท้องเฮา กำจัดออกไป ไล่ออกไปด้วยยาถ่ายพยาธิไวโซนิกเด้อ ไอ้เพ็งหนองแตงเอ้ย สำหรับคนเกิดวันเสาร์นี่ต้องไล่ออกไป สำหรับคนกินสุกๆ ดิบๆ กินก้อยกินลาบ ก้อยปลาขาวน้อย ก้อยปลาซิวน้อย ก้อยกุ้ง ก้อยปู ก้อยปลา ก้อยงัว ก้อยควายอีตู้ ก้อยหยังกะอย่าล่ะครับ คำว่าดิบ ย้านเป็นพยาธิ อย่ามองข้ามความปลอดภัยครับ ต้องกำจัดออกไปด้วยยาถ่ายพยาธิไวโซนิกของเวชภัณฑ์ยากาโน ป๊อก ซอฟตี้ จำกัด ทุกร้านขายยาทางเวียงจันทน์มีขาย แต่ว่าอยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกไพร่ หรือว่าพ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขย อย่าลืมครับ ไปเอาคำเส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ อยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง ข้ามมาทางศรีเชียงใหม่ครับ ข ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี วันเสาร์มื้อนี้เปิดทั้งภาคเช้า ภาคยามมื้อแลง ยามมื้อเช้า คุณหมอดอดใจดี ฝั่งตรงข้ามตลาดเช้า ตลาดสดศรีเชียงใหม่ครับ 8 โมงครึ่งเปิดคลินิกฮอดเที่ยง พี่น้องเวียงจันทน์ก็มาใช้บริการกันได้ มาฉีดวัคซีนป้องกันไข้หวัดใหญ่เรียบร้อย ก็มาเที่ยวดอนป่าเปื่อยต่อก็ยังได้ ถ้าฝนบ่ตกครับ ถ้าฝนบ่ตก หน้าฝนกำลังเขียวงามครับ กำลังเขียวงาม มีหลายอย่างเลยแนวที่เกิดขึ้นอยู่ในดอนป่าเปื่อย นี่เขียวงามครับ ถ้าผู้ใดมักสมุนไพร ผู้ใดมักธรรมชาติ มักระบบนิเวศ สวยๆ งามครับ มาเบิ่งดอนป่าเปื่อย พี่น้องจะคุ้มค่าแน่นอนครับ อย่าลืมดอนป่าเปื่อย ฝากพี่น้องไว้สำหรับพี่น้องเวียงจันทน์ครับ หลังจากนั้นจะกลับไปฉีดวัคซีนป้องกันไข้หวัดใหญ่กับคุณหมอดอดใจดีก็ยังได้ โทรศัพท์จองคิวล่วงหน้าได้ครับ คุณหมอดอดใจดีเปิดรูปแบบใหม่ โทรจองคิวอยู่เฮือนอยู่บ้าน สมมุติว่าจะมาภาคเช้า มื้อนี้วันเสาร์ 8 โมงครึ่งเปิดคลินิกฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง พี่น้องเวียงจันทน์ถ้ามาภาคบ่ายก็กินข้าวแลงอยู่ทางศรีเชียงใหม่ แล้วก็เบิ่งบรรยากาศทางเมืองหลวงเวียงจันทน์ สวยงามส่ำใด แสงสีเสียงนี่ป้าดโธ่งามคัก สะท้อนใส่กับแม่น้ำโขงจักหน่อยแฮงงามพี่น้องเอ้ย ยามมื้อคืนกินข้าวแลงแซ่บๆ อยู่ทางศรีเชียงใหม่ ตรงข้ามนครหลวงเวียงจันทน์ ค่อยเดินทางกลับเวียงจันทน์ก็ยังได้ สะดวกสบายหายห่วง โทรจองคิวล่วงหน้า มาภาคเช้าบอกว่ามาภาคเช้า มาภาคแลงบอกว่ามาภาคแลงครับ พี่น้องทางฝั่งไทยพร้อมเบอร์เดียวกัน เบอร์เดียวกัน เบอร์ประจำตำแหน่ง โทรจองคิวคลินิกนายแพทย์จามิกร 083 676 9581 083 676 9581 ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้ อู๊ดเนื้อสด เถ้าแก่ใหญ่อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว พร้อมต้อนรับพี่น้องทุกคณะ เบิดสู่คู่สู่คน อยากได้เนื้องัวสดๆ ไปก้อยไปลาบไปซุมไปแซว ฉลองวันเกิด ฉลองตำแหน่ง ทุกอย่างทุกแนว มื้อนี้อู๊ดเนื้อสดเปิดตั้งแต่เช้าครับ เนื้องัวสดๆ สะดวกสบายหายห่วง หายห่วงครับ ไปเอาอยู่อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว บ่ผิดหวัง สั่งหลายไปส่งฮอดหม่อง แถมพร้อมอีกต่างหากจากเสี่ยอู๊ดเนื้อสดใจเกินล้านทางโค้งบ้านพันพร้าว เลยวัดชุมพลไปน้อยหนึ่ง ถ้าเดินทางจากทางศรีเชียงใหม่ หลังจากนั้นเดินทางต่อไปทางบ้านหัวทรายครับ อยากได้หนังไปฉาย บ่ต้องคิดยากครับ งานบุญงานบวช บ่ว่าบุญกฐิน บุญผ้าป่าหยังกะอย่าละ ในอนาคตคิดฮอดคิดหาโลด แอร์ภาพยนตร์บ้านหัวทรายครับ สามหน่วย หน่วย 1 พร้อม หน่วย 2 พร้อม หน่วย 3 พร้อม นี่เตรียมพร้อมตลอดเวลาบริการพี่น้องจากแอร์ภาพยนตร์บ้านหัวทราย บ่ต้องไปไกลครับ ราคาประหยัด ราคาถูกพร้อม ประหยัดเงินไว้บำรุงวัดวาศาสนา ไว้ค่าน้ำค่าไฟในวัด ไว้ค่าพัฒนาวัดดีกว่า แฮ่งหาเงินยากในยุคปัจจุบัน เพราะฉะนั้นไปเอาหนังก็แล้วบุญได้คือกัน ซอดแจ้งจ่างป่าง อย่าลืมแอร์ภาพยนตร์บ้านหัวทรายครับ ออกจากบ้านหัวทรายเดินทางต่อ พาลูกพาหลานไปเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปวิทยาลัยเทคโนโลยีวิชาชีพ ทบ กับดอกเตอร์คำนึง ดอกเตอร์ราชนี รับประกันคุณภาพ ลูกหลานบ้านเฮาครับ ศรีเชียงใหม่ ทบ สังคมโพธิ์ตาก หรือว่าในเขตพื้นที่อำเภอเมืองหนองคาย พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่างประเทศใกล้บ้าน ประหยัดค่าใช้จ่าย กินข้าวแลงกับหลานน้อยหลานชาย ลูกสาวลูกชายซะก่อน ค่อยเดินทางกลับเวียงจันทน์ก็ยังได้ครับ นี่คือความสะดวกสบาย ได้จบ ม.7 มา มาเรียนต่อ ปวส. 2 ปี ก็ได้วุฒิ ปวส. สายสาขาโรงแรม สาขาบริหารธุรกิจได้เบิด สาขาขายปลีกขายส่ง ขายออนไลน์มีให้ 13 อย่าง 13 แนว มาเลือกมาเบิ่งซะก่อน แล้วพี่น้องจะมั่นใจ กับวิทยาลัยเทคโนโลยีวิชาชีพ ทบ มีหอพักเฮือนพักให้อยู่ให้เซาเรียบร้อย ดอกเตอร์คำนึง ดอกเตอร์ราชนี รับประกันคุณภาพ ได้ยินแล้วก็บอกต่อๆ กันไปครับ วิทยาลัยใกล้บ้านต่างประเทศต้องยกให้วิทยาลัยเทคโนโลยีวิชาชีพ ทบ ทางอำเภอทบ จังหวัดหนองคายครับ ใกล้ๆ กับพี่น้องทางเวียงจันทน์นี่ละ สะดวกสบายหายห่วง บ่ต้องห่วงอีกต่างหาก หลังจากนั้นครับ ขับรถขับลาเดินทางไปหั้นมานี่ พี่น้องเอ้ย อันตรายคัก ความตายแขวนคอทุกบาดย่างครับ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ ด้วยความเป็นห่วงอย่าลืมไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้นี่เด้อ อย่ามองข้ามครับ ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 มื้อแลงไปฉลองตำแหน่ง มีคาราโอเกะให้ฮ้องพร้อม ไปออนซอนบ้านคาเฟ่บ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยกับสวนอาหารครบวงจรสไตล์เกาหลี สวยงามอลังการด้านหน้าด้านใน แฮงสวย ถ่ายเซลฟี่ส่งไปให้พี่น้องต่างอำเภอต่างจังหวัดเบิ่ง สวนอาหารครบวงจรยกให้เพิ่น ออนซอนบ้านคาเฟ่บ้านโคกหนองแวง เดิ่นจอดรถกว้างขวางสะดวกสบาย เจลักกี้ผู้จัดการใหญ่ ยายพันธุ์อีสานบ้านทุ่ง ผู้ซอยผู้จัดการ เบอร์โทรศัพท์สำรองโต๊ะจองโต๊ะด่วน ย้านเต็มก่อน มื้อแลงมีนัดฉลองตำแหน่งฉลองวันเกิดอยู่ออนซอนบ้านคาเฟ่ 082 457 1145 082 457 1145 แต่ว่าพี่น้องคนสวนยางพารา อยากได้ยาทาหน้ายางสูตรสองพลังครับ นาโนพลัส บิ๊กซัน นาโนพลัสใส่กับสวนยางบ่เกิน 18 ปี บิ๊กซันใส่กับสวนยางเกิน 18 ปีขึ้นไป เอาไปทาหน้ายาง หน้ายางนิ่มกรีดง่าย น้ำยางไหลออกมาหลาย ไหลออกมาดี ได้น้ำหนัก ขายได้ราคา ย้อนใส่นาโนพลัสกับบิ๊กซัน แต่การเกษตร แต่เอี่ยมเฮง ศรีเชียงใหม่เป็นตัวแทนจำหน่าย ไปเอาอยู่หั่น สังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ได้ยินแล้วก็บอกต่อครับ ท่ามกลางอุณหภูมิเปรียบเทียบบ้านเฮา ศรีเชียงใหม่เวียงจันทน์ท่อกันทุกบาดย่างครับ ฝนตกก็ตกส่ำกัน ลมแฮงก็แฮงส่ำกันประมาณนั้น อุณหภูมิก็ท่อกัน 24 องศาเซลเซียส โอกาสฝนตกหนักๆ ช่วงค่ำครับ ช่วงยามมื้อแลง 19 นาฬิกาเป็นต้นไป 7 โมง 7 โมงยามมื้อค่ำเด้อ 7 โมงยามมื้อคืนครับ พี่น้องเวียงจันทน์ 40 เปอร์เซ็นต์ โอกาสฝนตก 20 25 20 30 อยู่พอปานนี้แหละครับ ตกเบิดมื้อ เดี๋ยวก็ตกแฮง ตกค่อย เดี๋ยวก็หยุด เดี๋ยวก็แดด ประมาณนี้ นี่คือสภาพดินฟ้าอากาศมื้อนี้วันเสาร์ แต่ว่ามื้ออื่น มื้ออื่นวันอาทิตย์ วันอาทิตย์ วันจันทร์ วันอังคาร หนักเต็มๆ 3 มื้อครับ อาทิตย์ จันทร์ อังคาร หนักเต็มๆ 3 มื้อ เอา นายช่างทศอยากเทปูน อยากลาดปูน อยากฉาบปูน โปรดพิจารณา มื้อนี้พอได้อยู่มื้อเนี่ย แต่ว่าอาทิตย์ จันทร์ อังคารบ่ต้องถาม หนักขนาด ในการวางแผนเทพื้นเทปูนหยังกะอย่า เทคอนกรีตเสริมเหล็ก ก็ลองพิจารณาเบิ่งก็แล้วกัน นี่คือนายช่าง คนกำลังจะลาดเทปูนหม่องหั่นหม่องนี่ก็ว่ากันไปครับ เอามาเว้าสู่ฟังพี่น้องเวียงจันทน์พร้อมอีกต่างหาก เทซีมัง พิจารณาครับ ถ้าฝนตกแฮงเฮ็ดบ่ได้ น้ำปูนน้ำซีมังไหลหนีเบิด เพิ่นว่า เปรียบเทียบไปทางผาตากเสื่อครับ ผาตากเสื่อว่าจั่งใด ผาตากเสื่อเดี๋ยวนี้ครับ ทางผาตากเสื่อหนาวเย็นกว่าภาคพื้นดิน 22 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ 0 เปอร์เซ็นต์ครับ 0 เปอร์เซ็นต์ ผาตากเสื่อโอกาสฝนตก ช่วงยามมื้อแลงประมาณทุ่มหนึ่ง 35 เปอร์เซ็นต์ แต่ว่าก็ริมมาลอกปอกแปกอยู่เบิดมื้อละ 25 20 ประมาณนี้ ถนนภาคยามมื้อเว็นครับ บ่หนัก แต่ว่ายามมื้อแลง 35 เปอร์เซ็นต์ แล้วก็ลดลงไปเหลืออยู่ 10 เปอร์เซ็นต์ครับ ตกแน่ บ่ตกแน่ แต่ว่าวันอาทิตย์วันจันทร์นี่บ่หนัก วันอาทิตย์วันจันทร์นี่บ่หนัก ผาตากเสื่อ แต่ว่าวันอังคารหนักเต็มๆ ท่อกับภาคพื้นดินครับ ไปทางผาตากเสื่อภูเรือครับ ภูเรือกับผาตากเสื่อท่อกันบ่ ไปทางภูเรือจังหวัดเลยครับ ยอดภูคือกัน 23 องศาเซลเซียส ผาตากเสื่อเย็นกว่า 1 องศา นี่คือทางภูเรือครับ 23 องศา โอกาสฝนตกยามมื้อเว็นตั้งแต่ 7 โมงเช้าเป็นต้นไป ตลอดจนฮอดยามมื้อค่ำ 35 เปอร์เซ็นต์ เพราะฉะนั้นไปภูเรือ เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำครับ ตกเบิดมื้อตกรินครับ ตกเบิดมื้อตกรินตั้งแต่เดี๋ยวนี้แล้วครับ ตกรินละประมาณ 5 เปอร์เซ็นต์ยามมื้อเช้า นั่นคือทางภูเรือผาตากเสื่อ ข้ามไปทางต่างประเทศจักหน่อย ผู้ใหญ่วิชัยบ้านโคกหนองแวง เราจะได้ไปพักผ่อนหย่อนใจ ท่านกำนันพึกพร้อม เจ้าของมอไซค์ใหญ่ เจ้าของมอไซค์ใหญ่ท่านกำนันพึกแน่ ผู้ใหญ่ตุ๊ก็ซ้อนท้ายมอไซค์ใหญ่กำนันพึกไปนำครับ แล้วก็ผู้ใหญ่วิชัยก็ซ้อนท้ายกำนันพึกไปนำ สามก้อนเส้า ผู้ใหญ่ใส ผมขอเอารถผมไปเองดอก เพิ่นว่า ผมก็มีมอเตอร์ไซค์แกลลอนอยู่คือกัน เพิ่นว่าประมาณนั้น ผู้ใหญ่ใสไปไสละสี่ก้อนเส้า ไปเที่ยวญี่ปุ่น เดี๋ยวนี้ฝนกำลังตก อย่าลืมเอาเสื้อกันฝนไปนำครับ 15 องศาเซลเซียส ฝนตกยามมื้อเช้าเดี๋ยวนี้ 8 โมงกว่า 50 เปอร์เซ็นต์ ตกเบิดมื้ออีกต่างหาก นั่นคือทางโตเกียวญี่ปุ่น ข้ามไปทาง ยุโรป สวิตเซอร์แลนด์ครับ ยุโรป สวิตเซอร์แลนด์ เดี๋ยวนี้เท่าไหร่ครับ ตี 1 กว่า ความหนาวความเย็นบ่ต้องถาม 17 องศาเซลเซียส ผู้ใหญ่ม่วนบ้านฝาง 99 ปีบวก 8 ไม่มีฝนครับ แต่ว่าอากาศเย็นอากาศหนาว 17 องศาเซลเซียส นี่คือสภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกัน ทางสวิตเซอร์แลนด์ ทางญี่ปุ่น ทางภูเรือผาตากเสื่อ บ้านเฮาเวียงจันทน์ แตกต่างกัน มื้อเดียวกัน โลกใบเดียวกันอีกต่างหาก เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 31 เดือนพฤษภาคม พุทธศักราช 2568 มื้อสิ้นเดือน แต่บ่สิ้นใจ สู้ต่อไป ตรงกับวันเสาร์ขึ้น 5 ค่ำ เดือน 7 ปีมะเส็งครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้ว่าจั่งใดครับ 31 เดือนพฤษภา ราชาโชค อมฤตโชค ทำการมงคลทุกอย่างดี ทำการมงคลทุกอย่างดีครับ มื้อนี้วันเสาร์ แต่ต้องเฮ็ดในเวลาที่กำหนดเป็นมงคล ยามมื้อเช้า 6 โมงเช้าหา 7 โมงครึ่ง เดี๋ยวนี้แหละครับ เนี่ยฤกษ์ดีคักนี่ ขึ้นเฮือนใหม่ ขึ้นเฮือนใหม่เนี่ยครับ ดีปานหยัง 6 โมงเช้าหา 7 โมงครึ่ง แล้วก็สวยมาจักหน่อย 10 โมงครึ่งฮอดเที่ยงครับ แสดงว่าภาคบ่ายมื้อนี้ฤกษ์บ่ดี ให้เฮ็ดภาคยามมื้อเช้าก่อนเที่ยงครับ 6 โมง 1 นาทีหา 7 โมงครึ่ง 10 โมงครึ่งหาเที่ยง ฤกษ์ดีปานหยัง จัดงานดองงานแต่งสู่ขวัญเจ้าบ่าวเจ้าสาวดี นี่คือมื้อนี้ครับ แต่ว่าภาคบ่ายภาคยามมื้อแลงบ่ดีเด้อ ภาคยามมื้อแลงบ่ดีครับ เปิดกิจการร้านค้า เปิดร้านค้าร้านขาย เปิดนั่นเปิดนี่ ดีปานหยัง ภาคเช้า 6 โมงเช้าหาฮอดเที่ยงก็แล้วกัน ภาคบ่ายไม่ดี นี่คือตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ มื้ออื่น วันที่ 1 วันอาทิตย์ ว่าจั่งใดครับ วันหวยออกวันที่ 1 วันอาทิตย์ อ้าว ตำรับตำราพ่อแม่ครูบาอาจารย์บอกไว้ วันที่ 1 มิถุนา มื้อหวยออก ห้ามทำการมงคล โลกาวินาศครับ โลกาวินาศ ห้ามทำการมงคลมื้อหวยออก ขึ้น 6 ค่ำเดือน 7 ก็คือมื้ออื่น วันอาทิตย์ โลกาวินาศ ห้ามทำการมงคล วันจันทร์ที่ 2 ครับ วันจันทร์ที่ 2 ปลุกเสกเครื่องรางของขลังดี กิจอย่างอื่นห้าม วันที่ 2 วันจันทร์ ขึ้น 7 ค่ำเดือน 7 โอ้โห เลข 7 ขึ้น 7 ค่ำเดือน 7 วันที่ 2 วันจันทร์ ปลุกเสกเครื่องรางของขลังดีปานหยัง ฤกษ์ปลุกเสกครับ วันจันทร์ที่ 2 บอกพี่น้องไว้ และกะท่านผู้กองเถียน วันอังคารที่ 3 ออกปราบปรามจู่โจมทวงหนี้ ออกรบดียิ่งนักแล วันอังคารที่ 3 เด้อท่านผู้กองเถียนพร้อมทีมงานครับ นี่ประมาณนั้น ฤกษ์งามยามดีว่าไว้ เชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ แต่ว่าบักคำน้อยหลานสาวว่าจั่งใดครับ บักคำน้อยหลานสาว หลานชายเฮาคลอดมาเมื่อคืน ลืมตาเบิ่งโลก เพิ่มประชากรให้กับประเทศ ตบมือต้อนรับบุคลากรคนใหม่ของประเทศไทย ของพี่น้อง สปป.ลาวพร้อม ต้อนรับหลานน้อยคนจะดูแลประเทศต่อไป หลานสาวครับ ตบมือสวดๆ เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัวครับ เพิ่มประชากรให้กับครอบครัว ใช้เงินซ่อยอีกต่างหาก แม่นบ่ แม่นบ่ผู้ใหญ่วิชัยหรือว่าจั่งใด โอ้ย ผมบ่ฮู้จักแล้ว ผมยังบ่ได้หลานเพิ่นว่า ก็บ่ว่ากัน เอาละครับ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาของหลานชายบักคำน้อยครับ ใหญ่ขึ้นมา ผู้ใดได้หลานชายยกมือขึ้น หลานชายครับ ท้าวเฮืองท้าวหมอน ยังบ่ได้หลานดอกมื้อเนี่ย อย่าฟ้าวยก เอามือลง ท้าวเฮืองท้าวหมอน ตลาดสวนม่อนครับ หลานชายบักคำน้อย ใหญ่ขึ้นมา คลอดมาเมื่อคืน เกิดมาเมื่อคืนครับ ลืมตาเบิ่งโลก มีจิตใจเข้มแข็งกล้าหาญเคร่งขรึม มีมานะบากบั่น ในการเฮ็ดเวียกเฮ็ดการเฮ็ดงาน หน้าที่ เว้าจากินใจคน มีลางสังหรณ์ ความจำดี คาดการณ์ได้แม่นยำ เฉลียวฉลาดรอบคอบ มีความรู้ มักต่อสู้ มักจากถิ่นที่อยู่ เติบใหญ่ๆ ขึ้นมา จะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดียิ่งนักแล นั่นคือดวงวาสนาของบักคำน้อยหลานชายครับ สำหรับพี่น้องบ้านเฮา เจ้าข่อยได้หลานสาวได้อีนางน้อย ใหญ่ขึ้นมาจะเป็นคนสงบเสงี่ยม มีจิตใจหนักแน่น มักชีวิตสันโดษ เคร่งครัดในระเบียบวินัย จิตใจเข้มแข็งกล้าหาญ มักเรียนหนังสือเรียนดีครับ มีคุณธรรมจริงจังจริงใจ จะมีคนอุปถัมภ์ จะมีเหตุมีผลละเอียดละออ มัธยัสถ์ มีความรับผิดชอบสูง มักอยู่เบื้องหลัง เจ็บเนื้อเจ็บโตยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันเสาร์ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม ผู้ใดเกิดวันเสาร์ยกมือขึ้น ไอ้เพ็งหนองแตง คนเกิดวันเสาร์ แน่นอนยกมือไว้ อย่าลืมดื่มกาแฟดอกเตอร์เจไปพร้อม โสเหล่เรื่องคนเกิดวันเสาร์ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม เทวดาอยู่ใกล้ๆ นั่นละ แถวนั่นล่ะครับ นั่นแหละเทวดาจ่ม โดยเฉพาะพ่อเฒ่าแม่เฒ่าจ่มให้ลูกเขยใหม่ โอ้ย ลูกเขยข่อย ตื่นนอนเดิกลุกเช้าเด้อ ลูกเขยเจ้าขยันบ่ เพิ่นว่า ห่วย ขยัน ขยันส่ำใดล่ะ ขยันคือไสวนะครับ ไสวบ้านดอนกอน้อย ไสวน้อย บ้านดอนกอน้อยนี่ขยัน เบ้า ดีคัก ได้ลูกเขยขยันครับ เป็นจั่งซั้นเด้ คนเกิดมื้อนี้ ไสวน้อยเพิ่นมาตัดหญ้าอยู่ทางดอนป่าเปื่อย ตัวจิตอาสาตัดหญ้าดอนป่าเปื่อยครับ นี่กำลังเดินทางมาแล้ว หรือว่าฮอดดอนป่าเปื่อย ไสวน้อยเฮา ลูกเขยนี่ขยันขนาด บ่แม่นธรรมดา ครอบครัวมีความสุข เอาละครับ ไอ้เพ็งหนองแตง ตั้งใจฟังจักหน่อย พี่น้องที่เกิดวันเสาร์ เฒ่าเฮืองเฒ่าหมอน เอามือลง อย่าฟ้าวยก เพราะว่ายังบ่ฮอดมือเจ้าของ คนเกิดวันเสาร์มื้อนี้ครับ จะได้รับการสนับสนุน ไอ้เพ็งหนองแตง ตั้งใจฟัง อย่าฟ้าวคุย ไอ้เพ็งหนองแตงอะ ร้องเพลง Happy Birthday to you ให้เพ็งหนองแตงจักหน่อยครับ ทีมงานเวียงจันทน์ไทยโขงนำกัน คนเกิดวันเสาร์มื้อนี้จะได้รับการสนับสนุนจากผู้หลักผู้ใหญ่และกับเพื่อนร่วมงานที่ดี หมู่พวกเพื่อนฝูงไปมาหาสู่เป็นประจำ มื้อนี้ก็เต็มอึ้งตึง มีงานใหม่ๆ มีงานให้ล้อหมุนออกจากเฮือนจากบ้านเข้ามาให้เฮ็ด การเจรจาเกี่ยวกับการงานจะได้ผลดีมื้อนี้ จะได้รับฟังคำเว้าที่บ่ค่อยคุ้นหู มีรายได้เพิ่มขึ้น จะได้สิ่งของเก่าๆ สิ่งที่เฮ็ดไว้แต่ก่อนจะเกิดเป็นเรื่องขึ้นมาครับ สิ่งที่บ่เคยเกิดกัน สิ่งที่บ่น่าจะเกิดก็เกิด เอา ทำบุญตักบาตร หาหม่องเฮ็ดบุญบ่ได้ก็มาทางดอนป่าเปื่อยเด้อ ไอ้เพ็งหนองแตง พาคณะมาครับ หากได้รับการแก้ไขได้ทันท่วงทีไปเฮ็ดบุญ เรื่องร้ายๆ ก็จะกลายเป็นเรื่องดี หมู่พวกเพื่อนฝูงให้เกียรติยกย่องให้เป็นหัวหน้าเขาประธานคนยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันเสาร์ พ่อแม่ครูบาอาจารย์บอกไว้ ลูกเขยหล้าบอกว่า บอกต่อ เอามาเว้าสู่กันฟัง เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความปรารถนาดีกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้วันเสาร์ เปิดตามปกติ ฮ้านไขคำแม่กองแพงคำผิว ตลาดเช้านครหลวง และก็อย่าลืมครับ นาโนพัท บิ๊กซัน ยาทาหน้ายาง สูตรสองพลัง ขวัญใจคนสวนยาง วันนี้ในอดีตย้อนไป สองเหตุการณ์ สองสถานการณ์ แต่ว่าคนละ พ.ศ. ครับ คนละ พ.ศ. 31 พฤษภา 31 พฤษภา ปีพุทธศักราช 2525 2525 มื้อนี้ครับ 31 พฤษภา 2525 นี่คือนักชกขวัญใจคนไทยครับ เอ่ยปุ๊บฮู้จักปั๊บ หนุ่มน้อยกระด้านดำไว้ศอกฮู้จักดี แต่ว่าตู้เพ็ง โรงสีบ้านหม้อบ่ฮู้จัก หนุ่มน้อยบ้านหม้อ หนุ่มน้อยกระด้านดำไว้ศอกลาวฮู้จักดีครับ พร้อมทีมงานรถสามล้ออยู่คิวรถหน้าร้านจักรพันธ์ค้าข้าว นั่นคือนักชกขวัญใจคนไทย โผน จิงเพชรครับ โผน จิงเพชร นักมวยแชมป์โลกรุ่นฟลายเวทคนแรกของประเทศไทย ได้เสียชีวิต ได้เสียชีวิตครับ 31 พฤษภา 2525 นี่คือโผน จิงเพชร นักมวยแชมป์โลกรุ่นฟลายเวทคนแรกของประเทศไทยครับ ความภูมิใจของพี่น้องคนไทย ฮู้จักดีไปหยังคันเอ่ยว่าโผน จิงเพชร นอกจากนั้นเหตุการณ์ที่สอง ทั่วโลก ทั่วโลก ทั่วโลกครับ 31 พฤษภา 2531 มื้อนี้เป็นมื้อที่หลานสาว หลานชาย ลูกสาวลูกชายน้อยๆ อาจจะเขียนป้ายไว้ติดบัตร เขียนป้ายติดหน้าห้องพ่อกับแม่ เขียนป้ายน้อยๆ ครับ ด้วยปากกาบ่ ปากกาแดง ปากกาน้ำเงิน หรือว่าสีชอล์กบ่ เขียนไว้ใส่กระดาษติดตับอยู่หน้าห้อง อยู่หน้าห้องพ่อห้องแม่ครับ วันนี้เป็นวันงดสูบบุหรี่นะคุณพ่อนะ คุณพ่อขา งดสูบบุหรี่ให้ลูกหน่อย วันนี้เป็นวันงดสูบบุหรี่โลก 31 พฤษภาครับ 2531 องค์การอนามัยโลกประกาศให้มื้อวันที่ 31 พฤษภาคมของทุกปีครับ มื้อนี้เป็นวันงดสูบบุหรี่โลก ระดับโลกเด้ครับ ผู้ใดสูบยา ผู้ใดสูบบุหรี่ มื้อนี้งดซะก่อน อย่าฟ้าวหิว อย่าฟ้าวสูบ แพงเงินไว้ให้ลูกชายหลานสาวเอาไปโรงเรียนครับ แพงเงินไว้ลูกชายหลานสาวไปโรงเรียนซะก่อน ประหยัดค่าใช้จ่าย ปีหนึ่ง ปีหนึ่งสูบบุหรี่จักกอกจักมวนครับ พี่น้องลองนับเบิ่ง มวนหนึ่งกอกหนึ่ง ซองหนึ่งเป็นเงินจักบาท ถ้าสมมุติว่าสูบไปทั้งเบิดปีหนึ่ง 365 มื้อ เบิด 365 ซองครับ ซองละจักบาท เอาจำนวนเงินคูณ 365 เป็นเงินจักบาท นั่นแหละครับ ถ้า 10 ปี 20 ปีเป็นเงินจักบาท ทำลายปอดพร้อม ทำลายปอด ทำลายระบบร่างกายพร้อม หลายอย่างหลายแนวครับ เพราะฉะนั้นองค์การอนามัยโลกเล็งเห็นความสำคัญประกาศให้งดจักหน่อย พอปอดได้ยิ้มได้ พอปอดได้ยิ้ม โอ้ จังซี่นี่แหม ข้อยได้หายใจสะดวกปอด ได้เฮ็ดงานสะดวก เพิ่นว่า ย้อนเจ้าของปอดงดสูบบุหรี่ วันงดสูบบุหรี่โลก 31 พฤษภาของทุกปี เริ่มใช้อย่างเป็นทางการตั้งแต่ปี 2531 31 พฤษภา วันนี้ในอดีต เอามาเว้าสู่ฟัง เอ้า ผู้ใดฮักลูกชาย ผู้ใดฮักหลานสาว งดสูบบุหรี่สักหนึ่งวัน นั่นแหละครับ ฮักหลานแท้ ฮักลูกชาย ฮักลูกสาวแท้ๆ ฮักคุณนายอยู่ข้างๆ แท้ๆ งดสูบจักหน่อย มื้อนี้ครับ วันงดสูบบุหรี่โลก ผู้ใดจะงดสูบ ยกมือขึ้นจักหน่อย ยกมือขึ้น ผู้ใหญ่วิไสตบมือสวดๆ ว่าจั่งใดผู้ใหญ่โตะ เอา ก็ลองพิจารณาเบิ่ง โดยเฉพาะผู้นำหมู่บ้านเด้อ ผู้นำหมู่บ้าน ผู้นำชุมชน สท อบต. ผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน ผู้ใดสูบบุหรี่ มื้อนี้ต้องเป็นตัวอย่างที่ดีกับลูกบ้าน เป็นตัวอย่างที่ดี มีค่ากว่าคำสอน ลองปฏิบัติตามกฎขององค์การอนามัยโลก ในฐานะเป็นผู้นำชุมชน เป็นผู้นำหมู่บ้าน แม่นบ่ ท่านกำนันผึก แม่นบ่ ผู้ใหญ่ใส บ้านป่าสักใต้หมู่ 4 ก็ลองโปรดพิจารณา นี่คือวันนั้นในอดีต มื้อนี้ปัจจุบันครับ ถ้าพี่น้องมีข่าวด่วน ถ้ามีข่าวด่วนแจ้งกันมา 081 601 6232 081 601 6232 น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี แจ้งกันเข้ามาครับ จะได้มีประโยชน์กับหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มาก จะได้มีแนวเว้าแนวว่า เปิดประเด็นกันเข้ามาครับ ทุกเสียงทุกสาย ทุกหม่องทุกบ่อน พี่น้องเวียงจันทน์สามารถส่งข่าวมา เบอร์เก่าเบอร์เดิม ประกาศหาพี่น้อง ประกาศหาลูกหาหลานได้ นำหาลูกหาหลานได้ครับ ทางเบอร์เก่าเบอร์เดิม พี่น้องเวียงจันทน์กับเบอร์นี้แหละครับ 926 44646 926 44646 ขอบุญขอบคุณกาโน่ปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ขอบุญขอบคุณยมพ่อผู้ใหญ่บ้าน ยมพ่อกำนัน ทุกหมู่บ้านทุกตำบล ที่กำลังเปิดออกหอกระจายข่าว ท้องหนองบึงน้อย ยังบ่เห็นครับ จิตอาสาดูแลกฎจราจร ตำรวจบ้านหนองบึงน้อย ยังบ่โทรศัพท์กันเข้ามา ลูกเคยลาถ่าอยู่หลายมื้อแล้วครับ ถ้าได้ยินเสียงนี้กดมาหลังไมค์ก็ได้ 081 601 6232 ขออนุญาตเดินทางต่อกับวันเสาร์มื้อนี้ อูดเนื้อสดเปิดบริการพี่น้องตามปกติครับ อูดเนื้อสดเปิดบริการตั้งแต่เช้าจนฮอดพุ้นละทุ่มหนึ่งสองทุ่ม อยากได้เนื้องัวไปลาบไปก้อยไปซุมไปแซวกันวันเสาร์ ฉลองตำแหน่งด้วยลาบงัวก้อยงัวแซ่บๆ แต่ว่าให้กินสุกเด้อพี่น้องเอ้ย อย่าไปกินดิบ อย่าไปกินดิบช่วงเนี้ย ให้กินสุก ลาบสุก ทุกอย่างทุกแนวครับ อย่ามองข้ามความปลอดภัย โรคภัยไข้เจ็บกำลังอาละวาด ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐว่าจั่งใด มื้อนี้เป็นมื้อที่ 4 ครับ มื้อที่ 4 บ่มื้อนี้ เกี่ยวกับสภาผู้แทนราษฎรกำลังพิจารณางบปี 69 ครับ กำลังพิจารณางบปี 69 สภาผู้แทนราษฎร คอการเมืองฮู้จักดีปานหยัง ขึ้นหน้าหนึ่งของไทยรัฐเทเลอร์ ว่าจั่งซี้ครับ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ สำหรับแม่ป้าพ่อลุงเอื้อยอ้ายพ่อตู้แม่ใหญ่ บ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ครับ พ่อแม่ครูบาอาจารย์บางรูปบางท่านก็บ่ได้เบิ่งหนังสือพิมพ์คือกัน จากหน้าหนึ่งไทยรัฐว่าจั่งซี้ครับ พิเชษฐ์ พิเชษฐ์เนี่ยก็คือ รองประธานสภาครับ เป็นรองประธานสภาผู้แทนราษฎรในยุคปัจจุบัน นั่งเป็นประธาน ท่านประธานสภาที่เคารพ นี่คือ ส.ส. ส.ส.ว่า พิเชษฐ์โต้พรรคการเมืองฝ่ายค้านครับ ปชน. ย่อมาจากหยัง พี่น้องฮู้จักดี อ้างงบปี 69 พิเชษฐ์โต้ ปชน. ครับ พรรคการเมืองฝ่ายค้าน อ้างว่างบปี 69 ปั้นสภาที่หนึ่งของโลกครับ ปั้นสภาที่หนึ่งของโลก และก็ติดอาวุธให้ตำรวจรัฐสภาสู้โจร สมศักดิ์วีโต้มติแพทยสภา นี่ ทนายปู่ส่งสารชะลอชดใช้ นี่คือหัวข้อข่าวหน้าหนึ่งของไทยรัฐว่าจั่งซั้นครับ เอาละครับ เว้าเรื่องโควิด โควิด โควิด NB.1 แล้วก็ 8.1 ระบาดไทยครับ โควิด โควิด พี่น้อง โควิด ให้ระมัดระวังครับ ให้ระมัดระวังโควิด ไปไสมาไสอย่ามองข้ามความปลอดภัยเด้อพี่น้องเอ้ย ทรมานคักเป็นโควิด หลานน้อยเป็น พ่อแม่เป็นจั่งซี้ โอ้ย อันตรายคัก อันตรายคัก แต่ว่าก็มียาแล้วครับ มียาแล้ว แต่ว่าก็บ่อยากให้เป็น ผอมแห้งแรงน้อย เมื่อยครับ เมื่อย เป็นหวัด เป็นไอ เป็นไข้ เป็นหนาวนี่เนาะ บ่อยากให้เป็นโรคหยังจักอย่าง มีเงินแสนเงินล้านก็บ่มีความหมายถ้าร่างกายเป็นโรคนั่นโรคนี้ครับ เพราะฉะนั้นปลอดอ้อยส้อยสบายใจปานหยัง นอนหลับกินข้าวแซ่บ โควิด NB.1 แล้วก็ 8.1 ระบาดในประเทศไทย 4 มื้อ 4 มื้อพ้อคนป่วย 33,000 คนครับ ผู้อำนวยการโรงเรียนสั่งหยุดได้ ถ้าโรงเรียนนักเรียนเป็นโควิด ผู้อำนวยการโรงเรียนสามารถสั่งหยุดโรงเรียนได้ครับ 4 มื้อพ้อคนป่วยทั่วประเทศ 33,000 คนครับ นี่คือโควิดกำลังอาละวาด พี่น้องอย่ามองข้าม เตือนลูกเคยหล้าพร้อมเตือนพี่น้องนำครับ นอกจากนั้นไปทางดินแดนชายแดนช่องบก ดินแดนช่องบกถอย 200 เมตร แต่ละฝ่ายครับ เขมรถอย 200 ไทยถอย 200 ถอย 200 เมตร สงบศึกช่องบก ผบ.ทบ.ไทยกัมพูชาครับ เจรจาหาข้อยุติพิพาท มอบคณะ JBC ประชุมปัญหาพื้นที่ทับซ้อนครับ ปัญหาพื้นที่ทับซ้อน นี่คือเกี่ยวกับที่ดินทับซ้อนครับ จักเป็นของผู้ใด ว่าจั่งซั้น ว่าจั่งซั้น ล็อกหมอเตย ล็อกหมอเตยกับผัวครับ ร่วมสามีแย้ม อดีตเจ้าอาวาสวัดไร่ขิงครับ นี่แย้ม แย้ม ร่วมสามีแย้มโกง ถืกล็อกถืกจับ หมอเตยกับผัวนี่ โอ้ย พี่น้องเอ้ย ประมูลร้านค้ายักยอกเงินวัด ประมูลร้านค้ายักยอกเงินวัดครับ นี่คือหมอเตยกับผัว ประมูลร้านค้าอยู่ในวัดไร่ขิงยังบ่พอ ยักยอกเงินวัดอีกต่างหาก โอ้ย สมัยเจ้าหากินหลายทางเนาะนี่เนาะ หากินหลายทางครับ เทวดาก็เลยใส่กรรม อย่าว่าเจ้าของเก่งเด้อ มื้อนี้บ่ถืกจับ มื้อนี้บ่มีผู้ใดฮู้จัก มื้อต่อไปอาจจะมีคนฮู้จักว่าเจ้าของยักยอกเงินวัด ยิงลูกคลั่งสามรายซ้อนครับ โมโหโทโสพี่น้อง พ่อเบิดหนทาง จักสิแก้ปัญหาหยัง ย้อนลูกติดยงติดยา พ่อก็เบิดแนวสิว่า ตัดสินใจยิงลูกคลั่งสามรายซ้อนเป็นข่าวล่าสุดของไทยรัฐว่าจั่งซั้น บ้านเฮาเจ้าข่อยห้ามเอาเป็นตัวอย่าง ยามโกรธอย่าด่า ยามด่าอย่าโกรธ ลูกโกรธแล่นหนีซะก่อน แล่นหนีไปตั้งหลักครับ อย่าไปต่อสู้ อย่าไปฆ่าไปแกล้งกันพี่น้องเอ้ย อย่าฟ้าวไปว่า ลูกว่านำนี่แล่นหนีซะก่อน อย่าฟ้าวไปแล่นใส่กัน อันตรายครับ นอกจากนั้นล้างแก๊งผิวสี โกง 2,000 ล้าน ช่วงโควิดแพร่ระบาด นี่ก็อีกกรอบหนึ่งล่าสุดของไทยรัฐว่าจั่งซั้น หน้าหนึ่งไทยรัฐ ข่าวใหญ่ เอามาสู่ฟัง ข่าวด่วนของไทยรัฐเข้ามาว่าจั่งใดครับ ข่าวด่วนของไทยรัฐว่าจั่งซี้ ด่วนกันเข้ามา ด่วนกันเข้ามาของไทยรัฐว่าจั่งซี้ครับ ข่าวต่างประเทศ ต่างประเทศก่อน ด่วนไทยรัฐ ไบเดน อดีตประธานาธิบดีของอเมริกา ไบเดนเผยสู้บ่ถอย กำลังเข้ารับการรักษามะเร็งครับ และก็มั่นใจว่าจะชนะมะเร็ง นี่คือไบเดนเผย ผมสู้ไม่ถอย กำลังเข้ารับการรักษามะเร็งครับ และก็มั่นใจว่าจะชนะมะเร็งว่าซั่นว่า นี่คือทางต่างประเทศว่าจั่งซั่น นอกจากนั้นมาทางประเทศไทย ทุกทิศทั่วไทยว่าจั่งใด ไปฟังพร้อมกัน ทุกทิศทั่วไทยครับ ว่าจั่งซี้ เห็นแล้วดีใจครับ เห็นแล้วใจฟู เห็นแล้วดีใจ โดรนอุทยานบินพ้อพะยูนแม่ลูก โตพะยูนเจอแม่กับลูกกำลังลอยน้ำโชว์โตครับ กลางทะเลกระบี่ พะยูน พะยูนพี่น้อง บินพ้อแม่กับลูกกำลังลอยน้ำโชว์ดอกแดกดอกแดก กลางทะเลจังหวัดกระบี่ครับ นี่คือเป็นข่าวด่วนของไทยรัฐ นอกจากนั้นหนุ่มใจบุญครับ หนุ่มใจบุญ ใจบุญแท้ เฮ็ดบุญครับ เฮ็ดบุญ เฮ็ดบุญกับคน เฮ็ดบุญกับพ่อตู้แม่ตู้ ได้บุญหลายครับ ได้บุญหลายคัก อนุโมทนาสาธุบุญนำเด้อ หนุ่มใจบุญซอยพาแม่ตู้วัย 76 ปีครับ หนุ่มใจบุญจับแขนแม่ตู้วัย 76 ปี ที่ถืกถิ่ม ถืกถิ่มอยู่ข้างทางครับ พาแม่ตู้ข้ามถนนไปหาลูก แต่ว่าสุดท้ายถืกปฏิเสธครับ สุดท้ายถืกปฏิเสธ ลูกปฏิเสธครับ ถิ่มอยู่ข้างทาง พาไปหาลูก แต่สุดท้ายถืกปฏิเสธ โอ้ เป็นหยังคือปฏิเสธเนาะ บาดนี้สิบ่บาปสิบ่เนาะ เอ้า เป็นข่าวครับ นี่คือจากหน้าหนึ่งด่วนของไทยรัฐว่าจั่งซั่น ผนึกกำลังเซฟไทยครับ เกาหลีร่วมนำเสนอเสน่ห์แห่งเคฟู้ดในงานไทยเฟก 2025 นี่คืออีกงานหนึ่ง นอกจากนั้นไฟปริศนาครับ ไฟปริศนาลุกไหม้ในบ้านย่านสำโรงใต้ เชื่อสิ่งลี้ลับ ถ้าหมอปลามาซอยพิสูจน์ ไฟเป็นหยังคือไหม้ อยู่ซื่อก็ไหม้ เสื้อไหม้ ผ้าไหม้ ที่หลับที่นอนครับ ลุกวาบวาบ นี่สิ่งลี้ลับว่าซั่นว่า อ้าว ติดตามหนังเรื่องนี้ต่อไป เจอโตเมทินีแล้วครับ มาอยู่กับชายคนสนิทอ้างมือถือหาย บ่ฮู้ว่าคนตามหาให้ควักเป็นข่าว นี่ก็ด่วนกันเข้ามา ไปทางวัดไร่ขิงครับ วัดไร่ขิง ระดมพี่น้องในเขตวัดไร่ขิง มรรคทายกวัด หลวงพี่หลวงพ่อ ท่านพระครูบอกว่า วัดไร่ขิง นี่คือวัดครับ วัดกับคนแยกออกจากกันเด้อ ผู้ใดบ่ดีบ่เด่น เพิ่นหนีออกไปแล้ว วัดเฮายังดีคือเก่า เพิ่นก็เลยเปิดบิ๊กคลีนนิ่ง ทำความสะอาดกวาดลานถูต่างๆ ครับ ลดจำนวนตู้บริจาค ตู้บริจาคเป็นร้อย ลดลงเหลือน้อยๆ เอิ้นศรัทธาคืนคือเก่า นั่นคือคนบ่ดีได้หนีออกไปแล้ว คนบ่ดีหนีออกไป เทวดาใส่กรรม บาดนี้วัดไร่ขิงยังคือเก่า ยังคือเก่า ลดจำนวนตู้บริจาค ทำความสะอาดบิ๊กคลีนนิ่ง วัดไร่ขิงสะอาดสะอ้าน เบิ่งแล้วงามตา เรียกคืนศรัทธาครับ นี่คือวัดไร่ขิงวันนี้ แจ้งให้ทราบ เว้าสู่กันฟัง กันลองพิจารณาเบิ่ง จากด่วนไทยรัฐ จากด่วนไทยรัฐมาหน้าหนึ่งเดลินิวส์เช้ามื้อนี้ครับ หน้าหนึ่งเดลินิวส์เช้ามื้อนี้ว่าจั่งใด ไปฟังพร้อมกัน เฮิมทวงคืนมหาดไทย นายกทักษิณเขย่าภูมิใจไทย อนุทินเฮ็ดงานบ่เต็มที่ สมศักดิ์วีโต้วุ่น ติดแฮชแท็ก เลขาแพทยสภานัดถก 12 มิถุนาครับ การเมือง การเมืองพี่น้อง นอกจากนั้นเฝ้าลุ้นกันทั่วโลก เฝ้าเบิ่งทั่วโลกทุกประเทศในโลก เฝ้าเบิ่งวันที่ 5 มิถุนา ภาษีทรัมป์เดินหน้าหรือว่าเบรก ที่ปรึกษายันภาวะฉุกเฉิน เศรษฐกิจสหรัฐแย่ เศรษฐกิจสหรัฐแย่ครับ นอกจากนั้น 11 จังหวัดระทึก รอรับน้ำเจ้าพระยาระบายออกภาคกลาง เตือนชาวบ้านขนของ นี่คือหน้าหนึ่งเดลินิวส์มื้อนี้ เตยกับผัว เด็กทิดแย้ม หิ้วนอนคุก ติดโควิดบ่สำนึก ไล่คนประกัน เร่งไล่ยึดทรัพย์เกลี้ยง นั่นเห็นบ่ เทวดาใส่กรรมละ ทหารบกแถลงการณ์ยึดสี่ข้อแก้พิพาทของไทยกัมพูชา งัดกลไก JBC คุยครับ เป็นข่าว นอกจากนั้นกรอบรองกรอบย่อยว่าจั่งใดครับ กรอบรองกรอบย่อย ลุ้นภาษีทรัมป์ 5 มิถุนา ฮู้ชัดแจ้ง เดินหน้าหรือว่าเบรก ที่ปรึกษาประธานาธิบดียันเป็นภาวะฉุกเฉิน เจ๊เตยผัวคอตก นอนเรือนจำ บ่มีญาติประกัน ไร้จิตสำนึก จ่อยึดทรัพย์ โอ้ย จะเป็นกรรมนำทัน ไต้กระบองนำก้นเนาะอีพ่อเอ้ย ไทยยึดสี่มาตรการ สู้ทหารสองฝ่าย ถอนกำลังมหาด แม่ทัพภาค 2 มทบ 2 ย่อมาจากแม่ทัพภาค 2 ให้กำลังใจแจกหลวงพ่อทวด เป็นข่าว นายกทมึน ทักษิณเขย่าขวัญภูมิใจไทย ทวงคืนกระทรวงมหาดไทย แพทยสภาร่วมถก 12 มิถุนา เคลียร์ปมสมศักดิ์วีโต้ นี่คือข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์ ข่าวเบาๆ ให้ถืกใจหนุ่มน้อยกระดานดำไว้ศอกจักหน่อย โค้ชอ๊อด โค้ชอ๊อดคือโค้ชวอลเลย์บอลสาวไทยครับ โค้ชอ๊อด โค้ชวอลเลย์บอลสาวไทย ตอบปมดราม่า ยันวิเคราะห์เลือกผู้เล่นมาอย่างดี นี่คือข่าวใหญ่ แล้วก็จิ้งจอกสยามเจ็บ จิ้งจอกสยามเจ็บแบบจุกๆ อาจโดนโทษปรับ 12 แต้ม นี่ก็อีกกรอบหนึ่งข่าวหนึ่งเกี่ยวกับวงการกีฬาระดับโลก ระดับประเทศ และก็วงการการเมือง มื้อนี้ข้อการเมืองติดตามตอนต่อไป ทางสภาผู้แทนราษฎร อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊ก ตรา 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส. สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี เขามาแต่ไสน้อ คือได้ปลาขาวปลาตะเพียนมาหลายแท้ แลงนี่ได้อีหยังกินล่ะ มาแต่หว่านแหอยู่โคกอยู่หนองทางพู้น เจ้ามากินแลงนี่ล่ะ เฮ็ดก้อยปลาดิบกินแซ่บๆ ปาด เจ้าบ่ย้านติ กินดิบๆ ทั้งปลาขาวทั้งปลาตะเพียน ปลาซิว มันเสี่ยงต่อโรคพยาธิใบไหม้ตับเด้บัดนี้ โดนๆ เข้ามันสิเป็นโรคมะเร็งท่อน้ำดี ระวังเด้อ คือจั่งยายเฒ่าบ้านโพนนั่น เบิดเงินค่ารักษาไปบักหลาย เอาติ ข่อยบ่ฮู้มาก่อน เฮ็ดจั่งใดล่ะบัดเนี่ย ก็เซากินดิบนั่นตั่ว กินสุกๆ ถูกสุขอนามัย แต่ถ้าฮู้ว่าเจ้ามีความเสี่ยงภัย ก็ไปเฮ็ดประกันภัยไว้เด้อ เดี๋ยวนี้เขามีประกันภัยโรคมะเร็งท่อน้ำดีเด้ เบี้ยก็ถูกถูก จ่ายหลักร้อยต่อปี คุ้มครองสูงสุด 100,000 บาท อายุ 65 ปีก็ยังเฮ็ดได้ และหนึ่งคนเฮ็ดได้หนึ่งกรมธรรม์ อย่าลืมฟ้าวไปเฮ็ดเด้อ โอ้ ดีแท้ล่ะ เฮ็ดจั่งใดล่ะ ก็ไปเลยที่บริษัททิพยประกันภัย หรือบริษัทประกันภัยไทยวิวัฒน์ หรือสอบถามเพิ่มเติมก็ติดต่อได้ที่สำนักงาน คปภ. ภาค 3 ขอนแก่น โทร 043 244 280 ต่อ 108 เด้อ นั่นล่ะครับ ไปได้พี่น้อง ไปได้ อย่าชะล่าใจ อย่าประมาท ประกันภัยครับ ประกันภัย ประกันสุขภาพเจ้าของ ประกันสุขภาพเจ้าของ ประกันอุบัติเหตุส่วนบุคคลได้ โดยความเป็นห่วงจากสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 สำนักงานตั้งอยู่ศาลากลางจังหวัดหนองคาย ตึกด้านหลังชั้น 2 พี่น้องย่างขึ้นไปบันไดช่วงกลางครับ ตึกช่วงกลางบันไดย่างขึ้นไปชั้น 2 เบิ่งทางซ้ายมือจะเห็นโลด คปภ. สายด่วน คปภ. 1186 โตใหญ่เทอเลอร์ เข้าไปในสำนักงาน แล้วก็ปรึกษาทีมงานพนักงานเพิ่น เจ้าหน้าที่เพิ่นในเวลาราชการ บ่มีเวลาไปก็โทรโลด สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ปรึกษาเกี่ยวกับการประกันภัยทุกรูปแบบที่มีปัญหาครับ นี่ฝากพี่น้องไว้เบิดสุคน แต่ว่าอยากได้เบอร์โทรศัพท์ สั่งเนื้อไปงานดองงานแต่ง อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านบ้านพร้าว เขียงเนื้อใหญ่ที่สุดของอำเภอศรีเชียงใหม่ เถ้าแก่ใหญ่อูดเนื้อสด โทรศัพท์อูดเนื้อสดเบอร์นี้โลด โทรไปครับ สั่งหลายได้หลายแถมพร้อมอีกต่างหาก เสี่ยอูดใจเกินล้านอยู่แล้ว 095 329 5764 มื้อวานบ่ได้เปิด มื้อนี้เปิดปกติ 095 329 5764 สำรองโต๊ะออนซอนบ้านคาเฟ่ สวนอาหารครบวงจรทางบ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยครับ เบอร์โทรเบอร์นี้โลด 082 457 1145 082 457 1145 เจลักกี้ผู้จัดการใหญ่ พร้อมคุณยายพันธุ์อีสานบ้านทุ่ง ต้อนรับพี่น้องทุกคณะ มีคาราโอเกะให้ฮ้องพร้อมอีกต่างหาก อาหารเครื่องดื่ม ชากาฟงกาแฟ สมูทตี้ เครื่องเล่น มีสวนน้ำให้ลูกให้หลานพร้อม ถ้าฮอดยามฮ้อนๆ มีสวนน้ำให้เล่นอาบน้ำสบายๆ พ่อแม่นั่งท่า ไปไสบ่คักใจ มีสวนน้ำให้ลูกหลานเล่น ต้องสวนอาหารครบวงจรออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เลยบ้านโนนสง่าไป ถ้าบ่ฮู้จักก็บอกผู้ใหญ่ตุ๊พาไปก็แล้วกัน ลาวฮู้จักดีปานหยัง ทางบ้านป่าสักใต้หมู่ 4 ถ้าบ่ฮู้จักก็ให้ผู้ใหญ่ใสพาไป สวนอาหารครบวงจรออนซอนบ้านคาเฟ่ ฮู้จักดี ผู้ใหญ่วิชัยยินดีต้อนรับพี่น้องเข้าสู่พื้นที่ หมู่บ้านเศรษฐกิจพอเพียงชนะเลิศระดับจังหวัดไป บ้านโคกหนองแวงจะได้พ้อสวนอาหารครบวงจรสไตล์เกาหลี สวยงามอลังการส่ำใด ด้านหน้าด้านในสวยส่ำใด ถ่ายรูปเซลฟี่ได้สะดวกสบาย กับออนซอน ออนซอนหลาย ออนซอนบ้านคาเฟ่ ได้ยินแล้วก็บอกต่อๆ กันไปท้าพิสูจน์ สำหรับพี่น้องที่อยากได้นาโนพัทบิ๊กซันครับ นาโนพัทบิ๊กซัน พี่น้องคนศรีเชียงใหม่ คนสวนยาง เพื่อนแท้คนสวนยาง ต้นยางจะนิ่ม กรีดง่าย ยาทาหน้ายางสูตรสองพลัง ถืกใจคนกรีดยาง ถืกใจคนสวนยาง น้ำยางไหลออกหลาย มีน้ำหนัก ขายได้ราคาครับ นาโนพัทบิ๊กซัน อยากได้อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย สังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ใกล้หม่องใดใช้บริการหม่องหั้น นี่คือนาโนพัทบิ๊กซัน เพื่อนแท้คนสวนยางครับ ของแท้ต้องเบิ่งคัก นาโนพัทต้องซื้อนาโนพัท ของแท้ต้องมีตรา ส.สวัสดี 1998 ส.สวัสดี 1998 สำหรับพี่น้องอยากได้เบอร์โทรศัพท์จองคิวกับคลินิกนายแพทย์จามิกร คุณหมอดอด มื้อนี้วันเสาร์ เปิดปกติ ภาคเช้าภาคแลงเปิด โทรจองคิวตั้งแต่อยู่บ้าน 0836769581 0836769581 เมื่อกี้ได้รับโทรศัพท์สายจากบ้านโนนหินเสือ วิทยุมอด ว่าซั่นว่าวิทยุบ่ดัง เปิดจั่งใดก็บ่ดัง ไฟฟ้าดับครับ บ้านโนนหินเสือไฟฟ้าดับ ไฟฟ้ามอด วิทยุคือเงียบ วิทยุคือเงียบ คือบ่ดัง บัดนี้หุนหวยแล้ว เกิดความหุนหวยแล้ว บ่ได้ฟังข่าว ย้อนไฟฟ้าดับ อ้าว สาเหตุไฟฟ้าดับโนนหินเสือเกิดจากหยังครับ ก็ลองสอบถามไปทางการไฟฟ้าเบิ่งพี่น้องทางโนนหินเสือ นี่คือไฟฟ้าดับทางโนนหินเสือ แล้วก็ฝากหาพี่น้องสำหรับคนต้องการเลี้ยงกบ อยากเฮ็ดฟาร์มกบ อยากเลี้ยงกบ มีลูกกบ มีลูกอ๊อด อยากเลี้ยงหอยเชอรี่สีทอง อยากได้หอยเชอรี่ไปใส่ตำบักหุ่งเอาไปขาย พ่อค้าแม่ขายเอาไปจำหน่ายขายต่อ อยากได้ลูกกบ หรือว่าฮวกกบ อยากได้กบพ่อแม่ไปเลี้ยงไปขยายพันธุ์ครับ บ่ต้องคิดยาก บ่ต้องคิดยาก ไปฟาร์มอยู่บ้านป่าสักใต้หมู่ 4 ซอย 18 ครับ ซอย 18 บ้านป่าสักใต้หมู่ 4 บ่คักใจ โทรถามเบอร์นี้ เจ้าของฟาร์มกบ เจ้าของฟาร์มหอยเชอรี่สีทองครับ โทรเบอร์นี้ได้คุยได้เว้า 061 396 9918 061 396 9918 ฟาร์มกบ ฟาร์มหอยเชอรี่สีทองกำลังขายดิบขายดี อยากเลี้ยงกบ อยากเลี้ยงหอยเชอรี่ ติดต่อเจ้าของฟาร์มบ้านป่าสักใต้หมู่ 4 ซอย 18 ขายราคาถูก ขายส่งราคาปลีก ขายปลีกขายส่งราคาถูกอยู่แล้ว บ่ต้องห่วง โทร 061 396 9918 บ่ฮู้จัก ไปบ้านผู้ใหญ่บ้านให้ผู้ใหญ่ใสพาไปโลด ซอย 18 บ้านป่าสักใต้หมู่ 4 ครับ เถ้าแก่ใหญ่คนเลี้ยงกบ เลี้ยงหอยเชอรี่อยู่หั่น พ่อค้าแม่ขายติดต่อไปจำหน่ายขายต่อด่วนก็แล้วกันครับ ไปก่อนได้กำไรก่อน ไปทีหลังได้กำไรทีหลัง แม่นบ่ผู้ใหญ่ใสหรือว่าจั่งใด เอามาเว้าสู่กันฟังครับ แล้วก็ด่วนก็มาจากสายข่าวกระจับเหล็กจังหวัดหนองคาย นี่ บอกว่าสถานการณ์โรคซิฟิลิส ห้วยห้วย มาส่างว่าแท้เนาะบาดนี้เนาะ โรคซิฟิลิสว่าซั่นว่า ผู้ใหญ่ม่วนบ้านฝางลาวฮู้จักดีนี่ โรคซิฟิลิส สถานการณ์โรคซิฟิลิสจังหวัดหนองคายตั้งแต่วันที่ 1 มกราครับ หนองคายบ้านเฮา โรคซิฟิลิส ถ้าเว้าง่ายๆ จะได้เข้าใจ ลูกหลานเกิดมาอยู่รุ่นอาจจะบ่ฮู้จัก โรคผู้หญิงครับ สถานการณ์โรคซิฟิลิสจังหวัดหนองคายตั้งแต่วันที่ 1 มกราถึง 29 พฤษภา ปี 68 1 มกรา มกรา กุมภา มีนา เมษา พฤษภา 29 พฤษภา มื้อวานมื้อก่อนนี่ครับ ปรากฏว่าพ้อคนป่วยโรคซิฟิลิสในหนองคายบ้านเฮา 83 คนครับ 83 คน 83 รายครับ นี่คือหนองคายบ้านเฮา โรคซิฟิลิส ตั้งแต่วันที่ 1 มกราถึง 29 พฤษภา หรือว่าถ้าบ่ฮู้จักก็ถาม ผอ.พุทธชัย ลาวฮู้จักดีเป็นหยัง โรคซิฟิลิสครับ หนองคายมีรายงานเข้ามา ตั้งแต่ 1 มกราฮอด 29 พฤษภา เป็นแล้ว 83 คน 83 รายครับ ปาดโธ่ ถือว่าหลายอยู่เด้พี่น้อง หลายอยู่เด้นี่ หลายครับ บ่แม่นน้อย 83 คน นี่คือโรคซิฟิลิส นี่คือสายข่าวกระจับเหล็กรายงานกันเข้ามาจากทางจังหวัดหนองคายครับ เว้าสู่พี่น้องฟังจะได้ระมัดระวังจะหน่อย เอาละครับ ได้เวลาไปเอาบุญนำกัน พาพี่น้องไปทางบ้านดอนขนุน ร่วมทำบุญ เทพื้นคอนกรีตเสริมเหล็ก เป็นเจ้าภาพ เทพื้นคอนกรีตเสริมเหล็ก คนละ 10 บาท 20 บาท 100 บาท ตามกำลังศรัทธาครับ ไปบ้านดอนขนุน ไปหา อบต.สายยูทูบบ้านดอนขนุนก็ได้ ไปหาแม่ครูวันบ้านดอนขนุนก็ได้ เป็นเจ้าภาพ เทพื้นคอนกรีตเสริมเหล็กรอบเมรุเผาศพบ้านดอนขนุนครับ เมื่อวานนี้พี่น้องจากจังหวัดระยอง จากจังหวัดระยองครับ ลูกหลาน พี่น้องทางตำบลด่านศรีสุขหั้นละ ครอบครัวคุณสุวิทย์ครับ ครอบครัวคุณสุวิทย์ ครอบครัวคุณสุวิทย์ อมรรัตน์ครับ ครอบครัวคุณสุวิทย์ คุณอมรรัตน์ จังหวัดระยองครับ คุณสุวิทย์ คุณอมรรัตน์ คุณสุวิทย์ อมรรัตน์ จากจังหวัดระยอง ร่วมเป็นเจ้าภาพเทพื้นคอนกรีตเสริมเหล็ก เฮ็ดบุญกองใหญ่กับพี่น้องบ้านดอนขนุน เทคอนกรีตเสริมเหล็ก รอบเมรุเผาศพบ้านดอนขนุน เป็นปัจจัย 200 บาท 200 บาท เทวดาฟ้าดินสิ่งศักดิ์สิทธิ์บ้านดอนขนุนคุ้มครองปกปักรักษา เทวดาฟ้าดินสิ่งศักดิ์สิทธิ์ดอนป่าเปื่อยคุ้มครองปกปักรักษา คุณสุวิทย์ คุณอมรรัตน์ จากจังหวัดระยอง ครอบครัวคุณสุวิทย์ คุณอมรรัตน์ครับ จากจังหวัดระยอง 200 บาท อนุโมทนาสาธุ พี่น้องบ้านดอนขนุน พ่อตู้แม่ใหญ่ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น เอายกมืออนุโมทนาสาธุนำเพิ่น สาธุ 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 คุณสุวิทย์ คุณอมรรัตน์ หรือว่าพี่น้องอยากต่อสะพานบุญ อยากร่วมสร้างลานธรรมะ หลวงพ่อพระใส หลวงพ่อองค์เตื้อ ก็มาเฮ็ดได้ มาเฮ็ดบุญได้ตลอด หรือว่าจะมาทาง 96.5 ก็ได้ เฮ็ดบุญทางบ้านดอนขนุน เฮ็ดบุญดอนป่าเปื่อยครับ สองกองบุญกองใหญ่ ได้บุญได้กุศลนำกัน จะได้โชค จะได้หมานตลอดไปครับ นี่คือฝากพี่น้องเบิดสุคน อนุโมทนาสาธุล่วงหน้า ตำรับตำราหลายหม่องหลายบ่อนครับ เกี่ยวกับงานบุญงานการกุศล นี่ลูกเคยลาเอามาเว้าสู่ฟังตลอด เอามาฝากตลอด เกี่ยวกับงานบุญงานกุศลแต่ละวัดวารามต่างๆ มรรคทายกวัด เจ้าอาวาสวัด แจ้งกันเข้ามา ส่งเอกสารเข้ามา ผู้นำหมู่บ้าน ผู้ใหญ่บ้าน กำนัน เริ่มส่งกันเข้ามาครับ เดี๋ยวก็บุญเดือน 6 เดี๋ยวก็บุญเดือน 7 เดือน 8 จักหน่อยก็เข้าพรรษา หลายอย่างหลายแนวครับ เพราะฉะนั้น ร่วมด้วยช่วยกัน สร้างสรรค์บ้านเมืองให้อยู่เย็นเป็นสุข ให้แคล้วคลาดปลอดภัยทุกอย่างทุกแนวครับ โทษหนักให้กลายเป็นโทษเบา เพิ่นว่า ร่วมทำบุญนำกัน อย่าลืมมาทางแดมหัศจรรย์ดอนป่าเปื่อยครับ เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ถ้ามีสายด่วนไฟฟ้า แจ้งไฟฟ้าฮุ่ง ไฟฟ้ามาคือเก่า ทางบ้านโนนหินเสือครับ โนนหินเสือรายงานกันเข้ามาจะดอย ถ้าไฟฟ้ามาแล้ว รายงานกันเข้ามาจะได้ฮู้จัก บ้านโคกหนองแวง ผู้ใหญ่ไซว่าจะได้ไฟฟ้าดับบ่ โนนหินเสือไฟฟ้าดับ โคกหนองแวงดับหรือบ่ดับ ผู้ใหญ่วิชัยบ้านโคกหนองแวง รายงานกันเข้ามาจักหน่อยครับ บ้านโนนสง่าพร้อม 0816016232 ครับ ขออนุญาตเดินทางต่อไปทางข่าว ข่าวอุทาหรณ์สอนใจกับกาโนปอก สบู่ซอฟตี้ยาถ่ายพยาธิไวสนิกสามก๊ก อุทาหรณ์สอนใจครับ นี่ก็ไปจังใดมาจังใดนี่เนาะ ห้ามว่าเป็นตัวอย่างเด้อ เจ้าหน้าที่ตำรวจสีกากีบ้านเฮาครับ เจ้าหน้าที่ตำรวจสีกากีบ้านเฮา ห้ามเอาเป็นตัวอย่างครับ เป็นหยังคือว่าห้ามเอาเป็นตัวอย่าง ให้ออกเรียบร้อย ให้ออกตำรวจเรียบร้อยครับ ให้ออกจากเป็นการเป็นตำรวจเรียบร้อย ย้อนไปเมาครับ สตอ ย่อมาจากสิบตำรวจเอกเมาหนัก เมาแล้วกลางครับ เมาแล้วกลางบาดเนี่ย ด่าหยาบคายครับ ต่อยจราจรอีก เมาแล้วกลางด่าหยาบคายต่อยจราจร เคลียร์หม่องเกิดเหตุ ว้าย ตำรวจตีกับตำรวจ จราจรบอกว่า อ้าย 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 เจ้าเมา เจ้าเมา ไป ไป ไปหลบ ไปหลบ ย้านพี่น้องเห็น แฮงกลาง ด่าอีกต่างหาก ตำรวจต่อตำรวจต่อยกัน เกิดนี่แหละครับ คนถ่ายรูป ไทบ้านเบก็ถ่ายรูปลงเฟซ ลงไลน์ ลงหยังเป็นเรื่องเลยครับ ผลสุดท้ายถูกสอบให้ออกจากตำรวจเรียบร้อย ย้อนเมาหนัก กลางพร้อม ด่าหยาบคาย ต่อยจราจรพร้อม ปาดโธ่ โพดเหลือ เบิดแน่สัว เสียใจตลอดชีวิตบ่ล่ะอ้ายเอ้ยเจ้า นั่นละ ย้อนความเมาครับ ย้อนความเมา เหล้าพาเป็น เอิ้นว่าตายย้อนเหล้าครับ ตายย้อนเหล้า ตายทางอาชีพย้อนเหล้าเด้นี่ ขาดทุนย่อยยับ พ่อกับแม่เสียใจ ครอบครัวเสียใจครับ เบิดแน่สัว เพราะฉะนั้นเมาแล้วอย่าซ่า เมาแล้วอย่าซ่า เงียบๆ นอนดีกว่า เมาแล้วนอนครับ อย่าซ่า อย่าซ่า พี่น้องเอ้ย พี่น้องเพิ่นเห็น ถ่ายคลิปแล้วเป็นเรื่อง ถูกให้ออก ถูกไล่ออก คำสั่งให้ออกจากตำรวจอีกต่างหาก โอ้ย เสียอนาคต เสียดายเงินเดือนเด้เนาะ ย้อนเหล้าขวดเดียวครับ ย้อนเมาเหล้า เพราะฉะนั้นบ้านเฮาห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ จับแก๊งสแกมเมอร์ครับ แฝงเป็นครูสอนภาษา บ่อยากเป็นครูแต่ว่าแฝงมาเป็น ปลอมมาเป็น แฝงเป็นครูสอนภาษา ลวงผู้ใดครับ มาต้มมาตั๋วสาวไทย ผู้ใดอยากได้ผัวฝรั่ง ผู้ใดอยากได้ผัวฝรั่ง เอามา คนละ 2,000 คนละ 20,000 คนละแสน เจ้าได้ผู้นี้เศรษฐีนี่นี่ อยากได้ผัวฝรั่งมา มา เจ้าสิอยู่เย็นเป็นสุข เจ้าอยู่ดีกินสบาย อยากแต่งงานกับผัวฝรั่งมา ว่าซั่นว่า วาย นี่คือแก๊งสแกมเมอร์ตั๋วครับ สร้างเว็บขายของทิพย์ ขายผัวฝรั่ง คนเชื่อ สาวไทยเชื่อ ย้อนอยากได้อยู่เย็นเป็นสุข อยากได้ผัวฝรั่ง คือจั่งหมู่กับพวก คือจั่งหมู่ คือจั่งคนฮู้จักฮักแพงกัน จั่งซั่นจั่งซี้ รวมแล้วคนเสียหาย สาวไทยเสียหายรวมเป็นเงินประมาณ 2,000 ล้านครับ 2,000 ล้าน ขบวนการหาผัวทิพย์ให้สาวไทยครับ เว้าง่ายๆ ถืกต้มถืกตั๋ว หลายคนก็ถืกตั๋ว โอ้ย ข้อยก็ถืกตั๋วคือกันล่ะ แต่บ่กล้าเว้าผู้ใดฟัง อายคนเพิ่นว่า จั่งซี้อาจจะมีในบ้านเฮาก็ได้ นี่คือบอกกันไว้ เตือนไว้ อย่าฟ้าวไปหลงเชื่อเด้อ ผู้อยากได้ลูกเขยฝรั่งอะ อย่าฟ้าวไปหลงเชื่อก็แล้วกัน บอกกันไว้ เตือนกันไว้เบิดสุคนครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ หลานคลั่งย้อนติดยาเสพติด คลั่ง ปรากฏว่าคนอยู่ในบ้านตายสามครับ บาดเจ็บอีกหนึ่ง บาดเจ็บอีกหนึ่งครับ นี่คือคนในบ้านตายสาม บาดเจ็บอีกหนึ่ง ครูบาอาจารย์พานักเรียนหนีครับ ย้านถืกฆ่าถืกแกล้ง โธ่ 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 มาโพดมาเหลือแท้เนาะ อันนี้ก็ได้ เหตุการณ์นี้เกิดทางจังหวัดสุพรรณบุรีครับ เกิดความคลุ้มคลั่งช่วง 8 โมง เกือบ 9 โมงมื้อวานนี่ 8 โมงเช้า หา 9 โมงมื้อวานนี้ เป็นข่าว เป็นข่าวครับ เอามาเว้าสู่กันฟัง อันตรายคักสำหรับคนติดยาเด้อ พ่อตู้แม่ตู้แม่ป้า พ่อลุงลูกหลานติดยงติดยา ผู้ใหญ่บ้านดูแลแหน่ กำนันดูแลนะครับ ต้องมีข้อมูลเด้ ต้องมีข้อมูลอยู่ในหมู่บ้านเจ้าของ ผู้ใดติดยาลูกหลานน่ะ ผู้ใหญ่บ้านต้องมีครับ ซอยกันป้องกันดูแล อย่ามองข้ามความปลอดภัยโดยเด็ดขาด ตายสามกองกันเอเล่ บ้านหลังเดียว พี่น้องคิดเบิ่งเอา ย้อนหลานคลั่งยิงคนในบ้านเจ้าของครับ หลานคลั่งเอาปืนมายิงคนในบ้านเจ้าของ บาดเจ็บอีกหนึ่งต่างหาก คิดเบิ่งเอาว่าหนักส่ำใดครับ ฮู้ฮอดไสอายไปฮอด ฮู้ฮอดไสว่าสลดหดหู่ฮอดหั่นครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็คือคนมักต้มมักตั๋ว หาอยู่หากิน เฮ็ดงานดีๆ เงินเดือนหมื่นกว่าบาทบ่มัก เงินเดือนหมื่นกว่าบาทบ่มัก 20,000 บ่มัก แม่นหยังล่ะครับ บุกจับคาสำนักงานตำรวจ พร้อมเจ้าหน้าที่ บุกจับคาสำนักงานครับ สำนักงานหยัง สำนักงานเทศบาล เจ้าหน้าที่แผนกนักวิชาการเงินและบัญชีครับ คักบ่ครับ เป็นเจ้าหน้าที่การเงินและบัญชีกองการคลังเทศบาลหม่องหนึ่ง ถืกบุกจับสามสาวเทศบาล ร่วมกันปลอมเอกสารคนพิการ คนป่วยติดเตียง ผู้มีรายได้น้อย ปลอมครับ ปลอม เพื่อต้องการเงินครับ สมัครบัตรกดเงินสดให้อีกต่างหาก ปลอมเด้ครับ นี่ของปลอม ถอนเงินกว่า 2 ล้าน ถอนเงินเทศบาลกว่า 2 ล้าน แฉพฤติกรรมอ้างเล่นหวยออนไลน์ครับ นั่น ถูกจับเรียบร้อย เบิดอนาคต น้องหล่าคำแพงเอ้ย คิดนำบ่แม่น พากันคิดได้จั่งใด ครูบาอาจารย์บ่ได้สอนนะแบบนี้ ประเภทโกงปลอมแปลงเอกสาร ครูบาอาจารย์บ่ได้สอน บ่มีในวิชาเรียนครับ เจ้ามันคือเก่งแต่ไปเรียนมาแต่ไส ผู้ใดสอน เอา ห้ามเอาเป็นตัวอย่าง ลูกศิษย์ลูกหาลูกหลานบ้านเฮาเจ้าข่อย ห้ามเอาเป็นตัวอย่าง อย่าไปมองข้ามความปลอดภัย เทวดาใส่กรรมครับ เรียบร้อย นั่น เบิดบ่ เสียดายบ่ เงินหมื่น เสียหน้าพร้อม พ่อแม่นี่ปิ๊บงุ้มหัวย่างอ้อมบ้านแล้ว ลูกสาวถูกไล่ออก ปลดออกครับ ถูกจับพร้อมอีกต่างหาก เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง เทศบาลใดลูกคือหล่า บ่ขออนุญาตเอ่ยครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็คดีเด็ดเกิดขึ้นเมื่อวานมื้อก่อน ลูกคือหล่าเว้าสู่พี่น้องฟังกันแล้ว พระหลวงพี่หลวงพ่อตีโจรครับ ตีโจร ตีกันแบบ โอ้โห หลวงพ่อศอกซ้ายศอกขวา ตีเข่า หลวงพ่อตีเข่า หลวงพ่อตีเข่า เอาผ้าสบงจีวรเหน็บกระเตียว เรียกว่าตีเข่า ตีเข่าโจร ห้วย ม่วนออกนอกละโจรก็ได้ ห้วย หลวงพ่อเป็นนักมวยเก่าบ่ คือเก่งแท้บัดวะ ปรากฏว่าครับ หลวงพ่อเพิ่นเปิดใจ สาเหตุอาตมาตบัดแตก สาเหตุอาตมาตบัดแตก ซัดนัวหัวขโมยของในวัดนี่ มักมาลักของในวัด ยอมรับผิด ท่านพระอาจารย์ยอมรับผิด พระยอมรับผิด แต่ว่าอดบ่ไหวครับ ผิดเป็นผิด เพิ่นว่า เจ้าคือมักมาลักของอยู่ในวัด ด้านเจ้าคณะตำบลยอมรับ เจ้าคณะตำบลที่ปกครองสงฆ์อยู่ในเขตตำบลเจ้าของยอมรับ พระรูปนี้ทำไม่เหมาะสม พระรูปนี้เฮ็ดบ่เหมาะสม ตีโจรจนม่วนออกนอกตีเข่า ก็เลยบอกว่าพร้อมตักเตือนครับ พร้อมตักเตือน เทื่อหน้าอาตมาจะตักเตือนพระดอก บ่ให้ตีให้ฆ่าโยมมาลักของดอก ว่าซั่นว่า ให้ทำใจ โอ้ย มันหลายอย่างเนาะพี่น้องเอ้ย มันหลายอย่าง นี่หลวงปู่เพิ่นเคยว่าเด้ ผู้ใดอยากมาลัก ลักไปโลด เอา หลวงปู่เป็นหยังคือบ่ไปแจ้งตำรวจ โอ้ย ปล่อยเขาไปโลด เขาบ่มีอยู่มีกิน ให้อภัย ให้อภัย ว่าซั่นว่า นี่คือพ่อแม่ครูบาอาจารย์ว่าจั่งซั่น อันนี้ละเว้ย ไล่นำโจรจับคอตีเข่าครับพระ เจ้าคณะตำบลยอมรับ พระทำไม่เหมาะสม ใจฮ้อนเกินไป พร้อมตักเตือนพระ เป็นข่าว เอามาเว้าสู่กันฟังบ้านเฮา ระมัดระวังครับ โปรดพิจารณาด้วยความเคารพ กราบงามสามเทื่อ เอามาเว้าเป็นอุทาหรณ์สอนใจครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก พาพี่น้องไปทางจังหวัดหนองบัวลำภูครับ มาแล้ว หนองบัวลำภู เอาทางบ้านเฮาเจ้าข่อยกินลาบหยังกะยา ลาบปลา ลาบงัว ลาบหยังกะยา ช่วงนี้ให้กินลาบสุกครับ เฮ็ดสุกๆ กินกะแซ่บคือกันดอกเนาะ เฮ็ดสุกๆ กินกะแซ่บคือกัน เพราะฉะนั้นอย่ากินดิบ บ่จำเป็นอย่ากินดิบครับ หนองบัวลำภู พ้อพี่น้อง พ้อผู้ชายครับ ซุ่มแซวกันต้องสงสัยติดเชื้อแอนแทรกซ์ หนองบัวลำภูครับ ติดเชื้อแอนแทรกซ์ ตุ่มขึ้นหลังกินก้อย หลังกินก้อย ก้อยงัวดิบ หนองบัวลำภู ตุ่มขึ้นครับ เต็มบ่าไหล่ หลังจากกินก้อยงัวดิบ ว่าซั่นว่า ทางหนองบัวลำภู เพราะฉะนั้นคุณหมอบอกว่าให้กินสุก ปรุงสุก ปรุงสุกใหม่ เจ้าหน้าที่ลงพื้นที่เตือนด่วนเลยครับ พร้อมตรวจงัวร่วมคอกโตที่ถูกชำแหละ งัวคอกใดมาจากไส อยู่ในอำเภอใด เขตตำบลใด เฮ็ดก้อยดิบกินกันประมาณห้าคนครับ เป็นตุ่มเบิดทั้งห้า ผู้ชายซุ่มแซวกันอยู่ในเขตอำเภอโนนสัง จังหวัดหนองบัวลำภู ย้อนกินดิบ ก้อยดิบแซ่บๆ นั่น เห็นบ่ล่ะ คุณหมอว่าถ้ากินสุกบ่เป็นหยัง กินได้ แต่ว่าให้กินสุก เฮ็ดสุกๆ ลาบสุก ก้อยสุก อะไรก็ว่ากันไปครับ ประมาณนี้ นี่คือข่าวด่วนก็มาจากทางจังหวัดหนองบัวลำภู พี่น้องบ้านเฮาก็อย่าประมาทก็แล้วกันครับ มีเงินแสนเงินล้านมันมีความหมายที่จะเป็นโรคภัยไข้เจ็บ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อ้าว ไปจังใดมาจังใดอีกเนาะนี่เนาะ เมื่อกี้พระตีโจรครับ เมื่อกี้พระตีโจร บาดเนี่ย เมื่อกี้พระตีโจรครับ บาดนี้โยมต่อโยมตีกัน โยมต่อโยมตีกันครับ ไผล่ะบาดนี้ มวยสองค่ายครับ แต่ว่าก็เป็นคนไทยนำกันนั่นล่ะวะ เป็นคนไทยนำกัน แต่ว่าสองค่าย ค่ายหนึ่งค่ายที่ว่าการ อีกค่ายหนึ่งค่ายโรงพักครับ มวยสองค่าย ค่ายหนึ่งค่ายที่ว่าการ อีกค่ายหนึ่งค่ายโรงพัก ปรากฏว่าเกิดเดือด เกิดเดือดอยู่เทิงที่ว่าการครับ นั่นคือพันตำรวจเอกค่ายโรงพัก พตอ ย่อมาจากพันตำรวจเอกหัวฮ้อน โมโหโทโส พาโตตกต่ำครับ พันตำรวจเอกหัวฮ้อนครับ จับเบิ่งหัวนี่ โอ้ย หัวเจ้าคือฮ้อนแท้ เจ้าไปเฮ็ดหยังมา ว่าซั่นว่า หน้าแดงองค์ตรง บุกขึ้นไปที่ว่าการครับ บุกขึ้นไปที่ว่าการ ยศพันตำรวจเอกบุกขึ้นไปที่ว่าการ หน้าแดงองค์ตรง โอ้ โถ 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 ลาวขึ้นมาหยัง ลาวขึ้นมาหยัง ว่าซั่นว่า ไปห้องปลัด ตีปลัดครับ ต่อยปลัด กำปั้นหนักหมื่น กำปั้นพันตำรวจเอกหนักหมื่น หัวฮ้อน ต่อยปลัดอำเภอครับ อยู่เทิงที่ว่าการอำเภอ โอ้ย พี่น้องเอ้ย นายอำเภอได้ยินข่าว ซึ่งเป็นผู้บังคับบัญชาครับ หน้าที่เดือด แล้วก็สั่งแจ้งความเรียบร้อย เว้าที่มาที่ไป ก่อนปะทะคารมอย่างหนักระหว่างค่ายที่ว่าการกับค่ายโรงพักครับ ยศพันตำรวจเอกหัวฮ้อน ต่อยปลัดอำเภออยู่เทิงที่ว่าการ เอา ที่ว่าการใดอำเภอใด ผู้ข้าขออนุญาตเว้าแค่นี้ก็แล้วกัน บ่เปิดเผยครับ ฮู้ฮอดไสก็อายไปฮอดหั่นคือกัน ความโมโหโทโส พาโตตกต่ำ เพราะฉะนั้นวิชาง่ายๆ วิชาสั้นๆ คติธรรมสั้นๆ ผู้ใหญ่วิชัยจำได้หรือบ่ ยามโกรธอย่าด่า ยามด่าอย่าโกรธ แล้วจะมีความสุขตลอดไปนะครับ ท่านปลัด ท่าน พตอ พันตำรวจเอกที่เคารพอย่างสูงครับ ขออนุญาตเดินทางต่อกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็ย้อนโมโหโทโสเด้นี่ เมื่อกี้ตำรวจกับปลัด ตำรวจกับปลัดมวยสองค่าย อันนี้ก็สองค่ายคือกันนี่ครับ สองค่าย ค่ายราษฎร อันนี้ค่ายราษฎรครับ กับค่ายโรงพยาบาล ค่ายราษฎรกับค่ายโรงพยาบาลครับ เป็นหยังครับ ปรากฏว่ามอเสลียเมียพาผัวไปหาหมอ ไปโรงพยาบาล โรงพยาบาลใดลูกเคยลา บ่ขอเอ่ยครับ เมียพาผัวไปโรงพยาบาล บาดนี้พยาบาลหลับ หลับปึ๊บปั๊บปึ๊บปั๊บ ผัวก็นอน โอ้ย โอ้ย ผัวไข้ครับ ผัวนี่ป่วยอย่างหนัก โอ้ย โอ้ย ข้อยป่วย ข้อยสิตายแล้ว ข้อยสิตายแล้ว 10 นาที 20 นาที ชั่วโมงหนึ่งก็ผ่านไป นอนแอ่งแม้งอยู่รถอยู่แล้วครับ อยู่รถเข็นนั่นล่ะ สิตายแล้ว ข้อยสิตายแล้ว ฝ่ายเมีย ผัวหนูสิตายแล้ว ผัวหนูสิตายแล้ว คือซ้าแท้พยาบาล คือซ้าแท้ ว่าซั่นว่า เจ้าเฮ็ดหยังอยู่พยาบาลน่ะ ว้าย พี่น้องเอ้ย ฝ่ายเมียครับ ย้านผัวตาย ย่างไปเลยครับ บ่ฟังหน้า ฟังหน้าแดงองตรงอันนี้ก็ได้ เมียเนี่ยครับ ฝ่ายเมียย้านผัวตายหนีจากครับ ย้านผัวตายหนีจาก ย้านเป็นหม้าย ย่างไปตบหน้าพยาบาลครับ เปี้ยะโลด โอ้โห ครับ บาดเนี่ย บอกว่าผัวข้อยสิตายแล้ว ผัวข้อยสิตายแล้ว พวกเจ้ามันคือซ้าแท้ ว่าซั่นว่า แต่ว่าเป็นภาษาพุ้นเด้ สมัยสุโขทัยพุ้นเด้ ลูกหลานขออนุญาตแปลงเป็นภาษาสุภาพจักหน่อย ผัวข้อยสิตายแล้ว แต่ว่าภาษาอีกคำหนึ่งเป็นภาษาสุโขทัยครับ สมัยพ่อขุนราม ลูกหลานบ่ขอเอ่ย ว่าตบหน้าพยาบาลเปี้ยะครับ พยาบาลบอกว่า หนูกำลังเขียนใบส่งตัวให้อยู่ หนูกำลังเขียนใบส่งตัวอยู่ นี่ครับ พยาบาลบ่สู้บ่ต่อสู้หยัง แต่ว่าเมียผัวนี่ติตบหน้าพยาบาล ตามด่าแบบบ่หยุดอีกต่างหาก ด้านตำรวจออกหมายเอิ้นทั้งสองฝ่ายแล้วครับ โรงพยาบาลใดอยู่หม่องใดบ่ขอเอ่ย อยู่จังหวัดใดบ่ขอเอ่ย เว้าแค่นี้ บ้านเฮาเจ้าข้อย ห้ามเอาเป็นตัวอย่างเด้อ จากเรื่องน้อยกลายเป็นเรื่องใหญ่ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับ ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ สบายใจ ไปปลูกป่าดีกว่า ปลูกป่าดีกว่าครับ ทางป่า มีป่าอยู่หม่องใดก็อย่าพี่น้องปลูก หน้าฝนนี่ครับ ได้ยามปลูกต้นไม้ ปลูกบักมี่ บักม่วง ปลูกบักขามนำฮั้วนำสวน ปลูกคนละต้นสองต้นครับ เปิดงานทางรัฐมนตรี ทางเจ้าหน้าที่เพิ่น นี่เปิดงานวันป่าชุมชนแห่งชาติครับ อบต.บ้านหม้อก็ปลูกแล้ว อยู่ทางหนองตง อบต.บ้านหม้อก็ปลูกแล้วครับ อยู่ทางหนองตงครับ ปลูกเรียบร้อย เปิดงานวันป่าชุมชนแห่งชาติ 2568 ขับเคลื่อนการจัดป่าชุมชนครับ หนุนสู่สังคมคาร์บอนต่ำตามเป้าหมายของประเทศ แต่ละพื้นที่ แต่ละตำบล แต่ละ อบต. เทศบาล แต่ละอำเภอ จะมีการปลูกป่า ที่ผ่านมาครับ ก็คือมื้อวานนี่แหละ มื้อวานมื้อก่อนนี่ครับ บางคนก็ปลูกก่อน บางคนก็ปลูกมื้อวานนี้ วันปลูกป่าต่างจังหวัดคือกัน เพราะฉะนั้นมาร่วมปลูกป่า มีต้นหมอกต้นไม้ มีพันธุ์ไม้ปลูกป่าเด้อ ทางผู้ใหญ่สาย บ้านดอนขนุน พร้อมทีมงานก็มาปลูกป่าดอนป่าเปื่อยครับ สามต้น พระพุทธ พระธรรม พระสงฆ์ ยางนาสามต้น กำลังสวยกำลังงามเด้อ ตู้สายเอ้ย อยู่ทางดอนป่าเปื่อย ต้นยางนาต้นสามต้นนะครับ กำลังสวยกำลังงามครับ เจริญเติบโต ใบกำลังโป่ง นี่คือมรดกของพี่น้องบ้านดอนขนุน เพิ่นมาปลูกไว้อยู่ทางดอนป่าเปื่อยครับ สามต้นยางนา กำลังสวยกำลังงาม นี่คือวันป่าชุมชนแห่งชาติของประเทศไทย ซอยกันปลูกป่าไปฮั้วไปสวน มื้อนี้ก็ปลูกได้ครับ ปลูกนำฮั้วนำสวน ปลูกบักมี่บักม่วงไว้ให้ลูกให้หลานได้กิน ให้เจ้าของได้กินพร้อม หลานน้อยจะได้กินนำครับ ก็ว่าไป ปลูกต้นไม้ เป็นปลูกป่าชุมชน ฝนตกจะได้ถูกต้องตามฤดูกาล อากาศจะบ่ฮ้อน แล้วก็เฮ็ดให้คาร์บอน เฮ็ดให้ PM 2.5 ต่ำกว่าเป้า ต่ำกว่ามาตรฐาน บ่อยากมี PM 2.5 ครับ เอาละครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็ โอ้ บ่อยากพ้อผู้ข้า เหตุการณ์แบบนี้บ่อยากเห็น เจอมาแล้วครับ บ่อยากเห็น บ่อยากพ้อ แต่ว่าคนเฮ็ดแบบนี้บาปเด้ครับนี่ บาป บาปแบบใด ตาบอดพร้อม ตาบอด เป็นเพี้ย เป็นง่อยพร้อม ผู้ใดเฮ็ดแบบเนี้ย แม่นหยังครับ บ้านหลังอยู่ทางใน พี่น้อง ฮอมนี่ซอยนี่ครับ ฮอมนี่ซอยนี่ บ้านนาย ก นาย ข นาย ค นาย ง นาย จ อยู่ด้านในครับ อยู่ด้านใน มีฮอมน้อยๆ พอย่างเข้าบ้านได้ บาดนี้บ้านนาย ฮ นกฮูก อยู่ด้านหน้า บ้านนาย ฮ นกฮูก อยู่ด้านหน้าซอยครับ อยู่ด้านหน้าซอยพี่น้อง ซื้อมาด้านหน้าเบิด ซอยนั้นขอกัน ตั้งแต่สมัยปู่สังกะสา ย่าสังกะสี ขอกันย่าง คนด้านในจะได้ย่างได้ เอารถเข้าได้ ขี่มอไซค์เข้าไปบ้านได้ ปรากฏว่านาย ฮ นกฮูก มาเป็นเจ้าของที่ด้านหน้า ปิดเบิด ปิดเบิดครับ บ่ให้คนด้านในออกได้ ให้ลอดใต้ตารางไปบ่อีพ่อ เจ้ามาโพดมาเหลือแท้ มาใจดำอำมหิตแท้ ให้คนด้านในย่างลอดใต้ตารางเจ้าบ่ ถ้าบ้านเจ้าชั้นเดียว ข้อยสิไปลอดไส ข้อยดำดินไปบ่ ข้อยจะออกบ้านได้ หรือว่ายกรถข้ามหลังคาบ่ รถก็หอบ่ได้บัด เฮ็ดจั่งใด ถ้าเป็นผู้ใหญ่วิชัยครับ ปิดบ้านว่าเป็นที่ส่วนบุคคล เขียนป้ายไว้อีก เอาสังกะสีมาปิด ที่ส่วนบุคคลห้ามผ่าน ว่าซั่น ป๊าดโธ่ เจ้านี่บาปคักนี่ เทวดาเริ่มบันทึกไว้ลงในบัญชีหนังหมาแล้วครับ เดี๋ยวเจอกัน เจ้าอาจจะมีโรคภัยเจ็บบาด เป็นเพี้ยเป็นง่อยก็ได้ เจ้าปิดถนนนะ เจ้านี่ถือว่าไม่มีคำว่าเอื้อเฟื้อเผื่อแผ่ ต่อนาย ก นาย ข นาย ค จนฮอดนาย จ ครับ เดือดร้อนไปเบิด ลูกสาวลงไปโรงเรียนครับ ลูกสาวต้องนั่งกะละมังครับ ขี่กะละมัง ข้ามห้วยไปเรียนหนังสือ เพราะว่าทางออกออกบ่ได้ ถูกปิดแล้ว ออกไปทางห้วยครับ เพราะด้านหลังเป็นห้วย ขี่กะละมังไปเรียนหนังสือซุมื้อซุมื้อ ออกทางห้วย เฮ้อ มาโพดมาเหลือแท้เนาะ เหตุการณ์นี้เกิดทางจังหวัดฉะเชิงเทราครับ อย่าเป็นทางบ้านเฮาก็แล้วกัน ด้วยความเป็นห่วง ให้ฮู้จักคำว่าเอื้อเฟื้อเผื่อแผ่ครับ อย่าปิดถนนเถาะ เห็นว่าก็ได้เนาะ ถนนเคยย่างมา 5 ปี 6 ปีก็ ปล่อยให้กันย่างแหน่ พอได้ขี่มอไซค์ไปจอดใต้ตารางบ้านได้ พอได้ย่างเข้าเฮือนเข้าบ้าน อย่าให้ลอยน้ำข้ามมาเถาะ เห็นว่าก็ได้ ขี่มอไซค์ข้ามน้ำขี่บ่ได้เด้ มันจมครับ แม่นบ่ผู้ใหญ่ใส หรือว่าจั่งใด เอา เพราะฉะนั้น ถ้าผู้ใดเปิดทางให้พี่น้องเที่ยวได้ บ่ว่าไปฮั้วไปสวน ไปไฮ่ไปนา ไปเฮือนไปบ้าน คนนั้นจะเจริญก้าวหน้าในอาชีพการงานครับ อนุโมทนาสาธุบุญ อย่าใจดำอำมหิต รู้จักเผื่อแผ่ แล้วจะมีความสุขตลอดไป พ่อแม่ครูบาอาจารย์เพิ่นเทศน์ว่าจั่งซั่น จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ พี่น้องที่เปิดร้านหยอดเหรียญซักผ้า เจ้าของร้านหยอดเหรียญซักผ้าครับ นี่คือโจรมาลัก เจ้าของร้านหยอดเหรียญซักผ้า รักษาผ้าของพี่น้องเพิ่นนี่เด้อ เจ้าของร้านซักผ้าครับ ที่หยอดเหรียญน่ะนะ ตู้ซักผ้าหยอดเหรียญครับ เปิดร้านไว้ซักผ้าไว้หมุนจวดจ้าดจวดจ้าดจวดจ้าด คนก็บ่อยู่เด้ คนบ่ได้อยู่บ่ได้เฝ้าครับ คนไปซักก็เปิดเอง หยอดเหรียญปั๊บ เอาผ้าหยังลงเองเบิด ปรากฏว่าเจ้าของร้านบ่ได้นั่งเฝ้า โจรครับ หลังจากเครื่องใดซักเรียบร้อย โจรไปเปิดเอา ไปลักเอาเสื้อผ้าของพี่น้องที่ไปหยอดเหรียญ ลักผ้าลูกค้าหกเทื่อ แจ้งตำรวจก็ยัง ตำรวจก็ยังจับบ่ได้ เพราะว่าบ่ได้ติดกล้องวงจรปิด เจ้าของร้านหยอดเหรียญติดกล้องวงจรปิดแหน่ พอได้ฮู้โจรว่าเป็นหน้าจั่งใด เป็นผู้ชายหรือผู้หญิงไปลัก ลักผ้าลูกค้าครับ โจรครับ เจ้าของร้านหยอดเหรียญเนี่ยปวดหัวเลยครับ จั่งซี้ก็มีคือกัน ระมัดระวังบอกกันเตือนกัน จากย่านหยอดเหรียญ เจ้าของร้านบ่ได้นั่งเฝ้าครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อีกเหตุการณ์หนึ่ง คุณหมอเตือนครับ หมอเตือน สูบบุหรี่ สูบยา สูบบุหรี่ สูบบุหรี่ไฟฟ้า บ่ได้เสี่ยงแค่โรคมะเร็งปอดเด้อ สูบบุหรี่ บ่ว่าบุหรี่ธรรมดา บุหรี่ไฟฟ้าครับ คุณหมอบอกว่าไม่ได้เสี่ยงแค่มะเร็งปอด แต่เสี่ยงตาบอดพร้อมอีกต่างหาก ตาบอด ตาบอดครับ นี่คือบุหรี่ และก็บุหรี่ไฟฟ้า คุณหมอเตือนว่าจั่งซั้น บ่เชื่อก็ลองพิจารณาเบิ่ง เห็ดดอกใหญ่ครับ เห็ดดอกใหญ่ เห็ดในตำนาน เห็ดตีนช้าง พี่น้องเคยกินครับ เอามาป่นมาแจ่ว เอามาตำแจ่ว เห็ดตีนช้าง แซ่บปานหยัง อันนี้เป็นหยังคือเอาเห็ดตีนช้างมาเว้า ดอกใหญ่ครับ ดอกใหญ่ แบกเห็ดตีนช้างมา แบกมือเดียว ยกขึ้นบ่าก็บ่ไหว ดอกใหญ่คักใหญ่แน่ ป๊าดโธ่ เอิ้นว่าโคตรเห็ดตีนช้างครับ เห็ดของจริงเด้อ บ่แม่นของปลอม ขนาดคนแบกมายังบอกว่า โอ้ ให้แบกซอยแหน่ ให้แบกซอยแหน่ มันหนักหลาย หนักหลาย ให้มาแบกซอยกัน มาหามครับ เห็ดตีนช้างนี่ครับนี่ ป๊าดโธ่ เอิ้นว่าเห็ดในตำนาน เห็ดตีนช้างใหญ่คักใหญ่แน่ กินอยู่ปีหนึ่งสิเบิดบ่ มันคือดอกใหญ่คักเลยเนาะ ป๊าดโธ่ ให้ว่าครอบครัวผู้ใหญ่บ้านผู้ใหญ่วิชัยกินอยู่ปีหนึ่งจักสิเบิดบ่เบิด นี่คือเห็ดตีนช้างครับ เกิดอยู่สวนผู้ใดให้ว่าเอาไปขายร่ำรวยครับ เห็ดดอกใหญ่คัก สั่งเป็นกิโลขาย แต่ว่าอยากเบิ่งเห็ดหลินจือใหญ่เด้อ อยู่ทางดอนป่าเปื่อยครับ เห็ดหลินจือดอกใหญ่ก็อยู่ดอนป่าเปื่อย ความกว้างประมาณเกือบ 40 เซนติเมตร เห็ดหลินจือใหญ่ ความกว้างประมาณเกือบ 40 เซนครับ 50 เซนถึง 50 เซน นี่เห็ดหลินจือใหญ่ครับ ดอกใหญ่ ความกว้างความยาวนี่ ป๊าดโธ่ ใหญ่คัก อันนี้ก็ได้ ยกมือเดียวเกือบบ่ไหวครับ ลูกคือหลาย ยกมือเดียวเกือบบ่ไหว เอามาให้พี่น้องได้เห็น นี่คือเห็ดหลินจือดอกใหญ่ครับ ใหญ่คัก บ่แม่นใหญ่ธรรมดาเด้ จากเห็ดหลินจือใหญ่ เห็ดตีนช้างก็ใหญ่ หลินจือดอนป่าเปื่อยก็ใหญ่คือกัน จากเห็ดใหญ่ครับ นี่ก็อีกเหตุการณ์หนึ่งกับกาโนป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก คุณหมอเตือนครับ อีกเหตุการณ์หนึ่ง ไอเจ็บคอเสมหะ สัญญาณเตือนบ่ควรมองข้าม จากอาการธรรมดาสู่โรคร้าย สู่โรคร้าย แบบใดต้องฟ้าวไปหาแพทย์ ต้องระมัดระวังไอเจ็บคอเสมหะ มีเสมหะเจ็บคอพร้อมไอพร้อม ให้ไปหาคุณหมอปรึกษา อย่าปล่อยไว้อันตรายครับ ด้วยความเป็นห่วงกับรายการ เอิ้นให้ลุกปลุกให้ตื่น จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ราคาทองคำว่าจะไดครับ ลูกหลานจะได้ไปอบรมสัมมนาอยู่ทางโรงแรมโขงอาย มื้อนี้ครับ มื้อที่สอง ทองคำขึ้นไป 250 250 บาท มื้อวาน 52,000 แพงคัก ทองอยู่ในคอแม่ตู้ คองทองอยู่ในคอผู้ใหญ่ใส บาทละ 50,179 บาท 60 ตังค์ มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป ราคาหมากปาล์มผู้ใหญ่มวล บ่มีราคายางพาราลดครับ ราคายางพาราลดลงเด้อพี่น้องเอ้ย มื้อวานลดลงประมาณ โอ้ หลายตังค์ครับ บาท ยางก้อนถ้วย 100% ลดลงบาทหนึ่งครับ เหลืออยู่ 59 บาท 50 ตังค์ ยางก้อนถ้วย 70% ลดลง 70 ตังค์ น้ำยางสดลดลงบาทหนึ่ง นี่คือราคายางลดช่วงเนี้ย ฟ้าวไปขายครับ ฟ้าวไปขาย ผู้ใดมีน้ำยางพาราฟ้าวไปขาย พยากรณ์อากาศภาคอีสาน บ้านเฮามีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่อง บริเวณจังหวัดเลย หนองคาย อุดร บึงกาฬ สกลนคร นครพนม กาฬสินธุ์ มุกดาหาร ร้อยเอ็ด ยโส อำนาจเจริญ ศรีสะเกษ และเมืองอุบลครับ เวลาเบิด เบิดเวลา ของดีมีหน่อย ก่อนจากกันมื้อนี้ อย่าลืมคำว่าใบบัวบก ใบบัวบกหรือว่าผักหนอกบ้านเฮา เป็นยาสมุนไพรที่หลายคนถามหา หลายคนมองข้าม แก้ซ้ำในเบิ่งจักบาด มีหยังกินใบบัวบก เพิ่นว่า ประโยชน์หลายกว่านั้นเด้อพี่น้องเอ้ย คำว่าใบบัวบก ผักหนอกบ้านเฮา หากินง่ายครับ กินกับป่นกับแจ่วได้ นี่คือใบบัวบก มีประโยชน์ต่อร่างกาย เป็นยาสมุนไพรใกล้โตใกล้บ้าน เอามาฝาก ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ หรือบัดนี้แม่นว่าเป็นหยังหยัง อย่าเสียลืมฉลาด